ព្រឹត្តិការណ៍របស់អេកេញូជាទីមេត្រីដែលកំពុងបទេសនាកັບផ្សាយផ្ទាល់បាទគណៈនេះខ្ញុំបាទលោកបន្ទឿនបាទរួមជាមួយនឹងក្រុមការងារកំពុងតែបាទថិតជាប់ទៅនឹងរងងមូលបាទស្ពានជួយចង្វាតែម្ដងបាទគេហៅថារងងមូលបាទគួយកណ្ណងបាទព្រឹត្តិការណ៍ជនបាទជាទីមេត្រីដែលកំពុងបទេសនាបាទក៏សូមតាមដាននឹងទេសនានៅទិដ្ឋភាពនេះបាទជាមួយនឹងខ្ញុំបន្ទឿនបាទជាអ្នកយកព័ត៌មានផងដែរបាទប្រិមត្តជនហើយឥឡូវនេះឃើញថាកំឡុងសមត្ថកិច្ចបាទខណ្ឌដូនពេញបាទលោកនៅតែបន្តនៃការត្រួតពិនិត្យលើបញ្ជីឯកសាររបស់បងប្អូនប្រជាពលរដ្ឋរបស់យើងដែលលោកកំពុងតែធ្វើដំណើរទៅតាមផ្លូវបាទប្រិមត្តយើងបាទសូមកុំភ្លេចបាទជួយ like និង share ទាំងអស់គ្នាដើម្បីចែករំលែកនៅទិដ្ឋភាពនេះនៅព័ត៌មាននេះជូនទៅដល់បងប្អូននិងប្រិមត្តឯទៀតក៏បានទស្សនាផងបាទឥឡូវនេះយើងក៏ទទួលនៅបានព័ត៌មានថ្មីណាព័ត៌មានថ្មីហើយក៏ជាព័ត៌មានបឋមដែរដែលយើងទទួលបានបាទសិនជាបងប្អូនណាប្រជាពលរដ្ឋណាដែលលោកនៅតែបន្តនៃការរឹងរូសបាទរឹងរូសបាទក្នុងការចាក់ចែងដែរដល់គ្មានការចាំបាច់ទេបាទមន្ត្រីសមត្ថកិច្ចលោកអាចខាត់បាទបើសិនជានៅរឹងរូសមន្ត្រីសមត្ថកិច្ចលោកអាចខាត់បាទខត់មនុស្សទុកធ្វើចាក់លិស័ក14ថ្ងៃបាទនៅគេហាក់ឋានបាទរៀបឲ្យរថយន្តម៉ូតូរបស់គាត់ត្រូវបាទគឺទុកសិនបាទទុករយៈពេល14ថ្ងៃណាបងប្អូនយើងជ្រាបជាព័ត៌មានអញ្ចឹងបើសិនជាបងប្អូននៅតែបន្តនៃការរឹងរូសណាចុចចេះបាទចង់ធ្វើដំណើរទៅមុខទៀតដោយគ្មានឯកសារភ្ជាប់ជាមួយត្រឹមត្រូវដោយគ្មានការចាំបាច់នោះទេបាទសូមកុំធ្វើដំណើរទៅទៀតអីនេះបើតាមតែព័ត៌មានដែលយើងទទួលបានមុននេះបន្តិចបាទប្រិមត្តជនបាទជាទីមេត្រីបាទយើងគេថាបងប្អូនយើងមួយចំនួនបាទលោកព្យាយាមណាស់បាទព្យាយាមបាទព្យាយាមចេញដំណើរណាអញ្ចឹងយើងសូមជម្រាបបន្ថែមបាទដោយសារតែការផ្ទុះបាទនៃជំងឺរាលដាលនៃ COVID-19 បាទរាជរដ្ឋាភិបាលសម្រេចបិទគប់បាទភូមិសាស្ត្ររាជធានីរំពេញនិងក្រុងតាខ្មៅនៃខេត្តកណ្ដាលបាទគឺរយៈពេល2សប្ដាហ៍បាទគឺចាប់ពីថ្ងៃទី15រហូតដល់ទៅថ្ងៃទី28បាទខែមេសាឆ្នាំ2021នេះបាទប្រិមត្តជនបាទជាទីមេត្រីអញ្ចឹងយើងឃើញថាបងប្អូនប្រជាពលរដ្ឋរបស់យើងបាទអ្នកខ្លះសុបាយណាស់បាទសុបាយក្នុងការដើរណាស់បាទសុំបាទអ្នកខ្លះថាផ្ទះនៅណែហើយអ្នកខ្លះទៅព្យាយាមបើកចូលបាទយើងអត់ទាន់ដឹងថាមូលហេតុអ្វីដែលគាត់មិនទាន់បានបញ្ជាក់នៅឡើយទេបាទអ្នកខ្លះព្យាយាមបាទភ្នំពេញរវាអែមទៅបានអត់ដងគឺការបិទគប់រាជធានីភ្នំពេញមិនមានការអនុញ្ញាតឲ្យការឆ្លងកាត់ទេបាទលើកលែងតែបងប្អូនប្រជាពលរដ្ឋរបស់យើងដែលលោកមានការចាំបាច់បាទចាំបាច់បាទជាពិសេសគឺមានភារកិច្ចបាទទើបមានការអនុញ្ញាតបាទលិខិតបញ្ជាក់ពេសកកម្មណាបងប្អូនយើងជួយចែករំលែកបន្ថែមទៀតណាចែករំលែកបន្ថែមទៀតបាទអញ្ចឹងយើងនឹងធ្វើការអត្ថាធិប្បាយជូនណាដោយសារតែមានការរាលដាលនៃជំងឺ COVID-19បាទមានការកានឡើងបាទរាជរដ្ឋាភិបាលក៏សម្រេចបិទគប់ដែរបាទរាជធានីបាទនៅក្រុងតាខ្មៅបាទគឺចាប់ពីថ្ងៃទី15រហូតដល់ទៅថ្ងៃទី28ខែមេសាឆ្នាំ2021នេះបាទប្រិមត្តជនបាទទឹកតិភាពនៅរវងមូលបាទគុជកណ្ដុងយើងឃើញថាបងប្អូនប្រជាពលរដ្ឋរបស់យើងបាទនៅខាងនោះឃើញតែក៏អត់មានដឹងទៅណាទេបាទក៏ទៅលេងមិត្តភ័ក្ដិឬមិនទេបាទអញ្ចឹងបើសិនជាបងប្អូនណានៅរឹងរូសបាទកុំថាមន្ត្រីសមត្ថកិច្ចលោកមិនយកយល់ណាបើសិនបងប្អូនប្រជាពលរដ្ឋណាដែលនៅរឹងរូសកុំថាឡើយថាគាត់មិនយកយល់ក៏បានបញ្ជាក់ហើយថាដើម្បីកាត់បន្ថយបាទនៃការឆ្លងរាលដាលនៃ COVID-19 ហ្នឹងគឺត្រូវថា
มันเอาเมียนจราชอเต้บ้าบ้ามันเอาเมียนจราชอเจงโจเต้อาจังบัดสั่นจิตบองโอนยังเนรึงรู้มาคือขอดมาดูตุกเพื่อจะได้สายดับบนใครเนื้อเกี่ยหาทานดับบอนแน่ไอ้มาแต่ที่ไอ้มาเย็นยนน่ะเนื้อตัวครัวนั่นคือทานตุกมาตุกเนื้อมาเนื้อไหลปองทั้งดับบนใครมาบาปเรื่องตัวในชนหาชีตีบิตรายอย่างเล่านี่มันไตรสมัติเกิดบาคานุปิ้งลูกได้แต่บรรทอนนะกาบาตรุปินเนตไอกระซาบาแต่นาเว้ยเงี้ยเลยคัดได้บาบาอัดเมียนได้ประหยัดกิจตาได้สะตุกอะกิจตุกดับบุญไทยอะเนปเตียมาโยมอดดังได้บาชมเนี่ยแซปปอดเมียนก่อนโยมช่วยเอาจะบอลได้บาบ่าเบอร์สั้นจีบขมิ้นกาจำบ้านเจ๊กรมทั่วดำนาเอ้ยนะกรมทั่วดำนาเอ้ยน่ะบ้องโอนยืมบ่าชื่อเวียงกับไม้เมียกาบ้องกดซัวก็ไปจับไปหาไงกับตากอดบ้องมาสมบกโจ้เลยมองมาบ้องนะเพื่อนบ่าขมิ้นกาจำบ้านเจ๊สมบ้องโอนบ่ากรมชื่อยืมทั่วดำน้ำถึงการฉลองกัดไอ้บ่าชีวิ่งกับมอญมีการรีดานในการฉลองในจมูกโควิดดับประปุ่นบ่าเรียนมาตุนชนเดี๋ยวมิ้งช่วยตะขนาเพ่งจะช่วยปุ๋ยกวาดสั้นเนาะกวาดไตเหรอกวาดอมินเนาะกวาดอมินติดขัดเนี่ยมาเมียนกาดบกหลักบาเชียสกบอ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 กนี่นี่กระทายแบบไปเป็นตัวชนบาเชียตีมิตรัยเชียร์ยิ้มหนังเต้าบ่าเธอตัดในสระดับบุญไทยบ้างบ่าเธอจัดในสระดับบุญไทยเนื้อเกี่ยหาทานบ่บ้องนะเรียกไอ้บ่โตเธอบ้านดอกหดตกสนัยบ่าคือถ้าบ้องเอาเมียเหล็กขัดสนามเต้คือเธอตัดหดตกสนัยจังสมัยบองโอนแบบมีนขมิ้นเพื่อการไอ้กรมกรมจ่าเชิงบีบเตะไอ้บ้านดาซาอาการเรียดานในการฉลองในโควิดเราผมบุญนั่นคือฉลาดนะบองบาดฉลาดนะจังบองโอนยังมือจมหนวนโลกในตายบรรทอนกาบเกินบ่ากาบบัดบักตุบเรียกทีนี้พร้อมเป่งดับบุญไทยซอกตัวเหมือนบานบ่าอัดเมียเลยคัดสนามเลยเถอะเถอะแต่ควัดตกจะได้สะดับบุญไทยเนื้อเตะบอกล้วนรีไอมาโตเถอะแต่ตกนั่งไงบ่าได้สะก็อัดสนับบ่าแล้วสมัติใกล้ก้อนเลี้ยงทอกระดาษเลยบ่าอันนี้ชื่อเรื่องตัวเด็ดที่เราบอกสมัติใกล้อันนี้ช่วงก่อนจะมีเปียบเอาปนยืนนายกับปงมาเทศนากับสายตัวเราบอกไอเคียูแต่ปนังดีบ่าไอ้จังบอกบองป้อนขมิ้นดีเพื่อตะกี้มาขมิ้นไอ้จำใบเต้มันมามันเตยจะจังดีมาบองชีสก็ชมาแบบเจ๊ไอ้นะบองบองมีนกัดบอกกันเลิกก็ได้ชมมีนดอลกัดซาปอดมีนชมมีนอัตตาสีนับบ้านบ้าตีดอกบองบ้าคือยื่นมีนเด็กขัดแบบเจ๊ไปสกัดคำบอกยื่นบ้าไอ้บ้านสำเถอบองบ้านมีนกาอันไหนหยาดนะ
ออนไลน์บ้องมีนสปอตเปย์สกะคำไอ้ไปแจ้งออนไลน์ก็มีนบ่าออนไลน์ก็สตาร์บ้านเนาะบ้องไอ้ออนมีนบ้องไอ้ออนสนับประสาทมันไล่ไปโจ้เต้ไอ้กิ๊กตุ๊กบัดไทยบ้องมันนู้ว่ามันนู้กิ๊กตุ๊กเราจะได้สะได้เตะได้บุญใครมาโตกิ๊กดอกหดตุ๊กไอ้บ่าจังบ้องออนสนับออนสนับบ้องมันนู้ออนสนับขี้ซอกไปเชียร์ปลอดบอยยืงมวยจำนวนออกเช็คสนับขี้ซอกบ้องออกเช็คคลายไอ้ระซากับเลี้ยตีจะบอยมั้งเนาะมันแบบไม้พ่อไม้มือเนี่ยเนี่ยชอบด้วยปลีใช่ไหมเนี่ยปลีก็ชอบไอ้มามัดกันละฮะมายืงชอบไอ้กับเลี้ยขี้ติ๊กมาอาจังโดยยืงมันจมเรียบปราบเรมตุเดชุนได้กระปงบัตเตสนากับสายตัวบอกไอ้เคยูหนึ่งบาสันขมิ้นพีเด็กก็จะไว้บาจามบาเจบาสมก้มบรรโตดำนาบาฉลองกัดปีคันมวยเตอร์สังกัดมวยเอ้บาก้มเอ้บาก้มจ้องจูบจุ่มเอ้มาเอาไว้ดักเจห้ามขวดนี่เหม็นกุยซกซกกุยเช็ดแต่ห้ามขวดเต้อาจังได้สาคล้ายกาเรียดาดิกาฉลองนี่ถึงมือโควิดดับประปุนบาเติบนำมีนบ่มรามแบบนี้มาแต่กดไอ้ตลับไม้แต่ลับตื้อละอ้อยประหยัดกิจจัดเธอตะดิสะแทนทิศมาเอาคุณกดตื้อไอ้ช่างมองโอนประชีพรถมายืงมวยจนวนโต้บาลูกในแต่เกินแบบเกินเหมือนเต้นมาส้มอ้อยบองโอนปัจจิบรอดตั้งอ้อยุลดังอ่ำปีชบาปไอบานชราณนะยุลอ่ำปีชบาปไอบานชราณไอมาเตยสมัติเกยแบกกดดันในโกดายนี่มากดจกได้จกเชิงได้นะมาเรียนมาตุนในชนมากดจกได้จกเชิงได้นั่งมากดแลกบองเปวิลีมาสกัดเมาปัญญุลปราบมาบรรทายนี่ช่างบองโอนเถิดแต่ยุลใบกงใบกาปีมาบาประเมตบอกไอเกนิวบาเจติมิตรัยบาส่งคอมเพล็กซ์บาช่วยไลค์หนังแชร์บันทามทิพย์ดำใบใช้ดำเล็กนึงอาทิตย์ตะเพียบก็โดยชิปปอดมีนิชูนตะดาวบองโอ้หนังประเมตไอเกนิวกบานอาทิตย์สนาพกกบานดังพองบาโดยยึดบ้านจำเรียบเชิงทางมันไรสมัติตะเกจบาคอมปงตายบาตุบบดบากาชลองกัดระบบบองโอ้ปัจจิปรอดระบบยืงบาเนื้อไอระบุมูลบากุยจันนงบ่าระวงมูลกุ้ยกันนองบ่ายี่ช้ำตายมาดองคือระวงมูลสปินช่วยจังหวะนั่งบ่าเชิงเนี่ยได้เชิงโจลบ้านคือลูตาแต่มีเหล็กขัดฉบับล้อแต่ต้องถือนังกางี้ระบอกว่าได้กอดถือช้ำบ้านได้กอดถือตื้อทื่อบ่าได้อัดเหมือนปานก็เหมือนใต้จำนายบองโอนปัจจิปรอดละบากวดอัดบากวดอัดผมเลยอัดผมกระรุบบ่าบ้าปอบรามกูชอเต้บ่าควรเดินไต่บรรโตนะก้าชลองกัดบ่าปีขันมวยแต่ขันมวยดอยการึงแต่แช่แต้มดองบ่าเป็นประตูเดชชนบ่าชิตี้มิตรัยบ่าในขันได้โจกันได้มาโต้บ่าอัดเมียนหลีกขัดแซมกาบันเจ้บ่าคือเนื้อมาดมจมูกบูดเจ๋งหรือสักอาโก้เหลืองใบแต่มาสุประจังรสชาติกลมกล่อมที่เหนียวมือมาสนาหลังนึ่งเป็นอาเกี้ยวเจ๋งเลยในสักครั้งบ่าปริมาตุริชนอะไรนี่ยืงเหมือนตอนนะครับมือกับเหมือนบองโอนยืงเหมือนดองนะแต่กอดช่องเมียนภาษาฮาวายบันทามบ่าแต่กอดเมียนภาษาฮาวายบันทามนะสำหรับมาคาบไซต์ตัวระบบไอเคนิวนี้มายืงบรรทอนดังมือกับมันกดนะบ
บารีไอ้ผู้เทื่อนมาตัดบานกับบรรดาขันตราไม่ทางกูมันเชสในใจเนี่ยสตาร์เพียซามันนู่บานโจมันนู่จะให้ตะไว้ก็สตาร์มันนู่ในใจเหมือนบานบ้าจิกาปัดหน้าบ้องกูยังไงใหญ่ทางเงี้ยช่วยสตาร์ทำยี่ไอ้เหมือนเนื้อใหญ่ที่อัดบานเนื้อตับชี้ยิ้มอัดมีเหล็กขัดสนามไอ้ตำเถื่อบ้องเช็ดตับชี้เมาตะมองบ้าแค่ชี้เมาบ้าอัดบ่าอัดระบบสนามบ่าในมวยกำไรบ่าเรียบจำครูน่ะไม่เธอตะในสระบุญไทยบ่าบ่าอัดช่วยกันเนาะอัดสบัดสนามบ่าสัตว์สังเจเนี่ยอัดสบัดสนามบ่าเอาปูนยื่นนี่ขันเลยบ่าอัดสบัดสนามในมือกับลายบ่าด้วยยื่นชาวบ้านจะไปยังบ่าเลือกเล่นแต่บ้องป้อนประชีพรถบ่อยื่นในลูกเมียนเพื่อใกล้สำคัญมาไต่จะวะสร้างหรือก่อยกลหรือมวยก็ยกปุกมาได้แต่เหมือนตีเป็ดบ่าคือมีการจำบ้านใหญ่นั่งถ่ายตาไอ้ควอเตอร์บ่าริไอเนี่ยเนี่ยดับกุดกุ้งบรรลัยใส่ไตรคือไอ้อันช่วยควอเตอร์บ่ามีเหล็กขัดสนามคือกอดไอ้ตึกบ้านเฮ้ยเห็นเชิงตึกเลยแต่น่ะบ่าบ้องป้อนประเบตุเดชนยืงนี่โอ้ก็มีเหล็กขัดบ่าเรียนเหล็กขัดไปเชะชมาลัวปีกลางยีระบกวดแต่ก็แกถ้าอัดมันบ้านนะกลางยีระบกวดนั่งถือตะการดำน้ากาบ่าออนไลน์บ่าเนี่ยรถมาไปบุญเมาบ่าเนี่ยกดกวงจังโดยยังมันจะเรียบจังถ้าบ้องป้อนหน้าได้อัดมีเหล็กขัดสนามซ้อนในแต่ชีเยี่ยมเรื่องจะเชะบ่าเฉมวยนั่งมันไตรสมัติกันลูกนั่งตุกมวยกันไลน์บ่าตุกมวยกันไลน์สั้นเฮ้ยบ่าโดยยังบ้านไปเชะจังบ่าบ่าเรียกได้ชกพัวบองมาเป็ดบ้านบองอดเมียนทาบองทาแต่เราทนายไม่น่าดิบ้องหมอบ้านเปิดแต่บ้องชื่อนะเกออดเมียนตุกมันดูไอ้สลับเต้แต่บ้องชื่อมาบ้องมาเปิดเปล่าเกออดหนังยาไอ้บ้องมาให้ปีปู่ถ้าบ้องชื่อบ้องเปียกถ้าจกปัวพองเรียไอ้พองแต่ติงทำเปิดนะแต่ติงแม่บ้องบ้านเนี่ยได้อดเมียนบ้านบ้านเลยคัดบัญชีองค์การฉลองกัดคือก็เนื้อมากระไรจังมาดูยังมาจะเบียบจังคือเนื้อมวยกันไรนะบ้านปริมาตุในชนบ้านชีตีเมตรัยบ้านไอ้เหล่านี้บ้องโอนยืมโจมือชราหายบ่าชราตาชราหายบ่าส้มช่วยช่วยใจใจกลมเล็กบรรทายมีดนะใจกลมเล็กบรรทายมีดไอ้จังโดยยืมมาจมเรียบปราบบ้องโอนไปเป็นตุนชนก็โดยชีบบ้องโอนไปชีบบรัดได้ลูกกับปุ๊กแต่เพื่อดำนาตามเพลย์บ่าสั้นจิตขมิ้นกาจำใบเต้บ่าส้มกลมจ่าเจงปีเต้ไอ้กลมเชี่ยยิ้มจ่าเจงปีเต้ไอ้บ่าโดยสาการเรียนในการการล้างกันแต่ชราตาชราตาบ่าชราตาชราตาอาจังบ่สั่นสิบ้องป้อนในใต้บรรโตในการถือดำน้าบ้องบ้องโชกับเลียติ๊กบ้องบ้องบ้องโชกับเลียติ๊กบ้องกับเลียติ๊กบ้องกับเลียมาไม้กับลาบ้องมาเมื่อขยมไปเนี่ยปลีกขยมเลยโชมาจะง่ายง่ายนะบ้องอาจังบ่สั่นสิบ้องป้อนหน้าแต่เนื้อเรื่องรู้มันไตรสมัติใกล้ก่อนหายตุกมือกับลายไงผู้มวยบ้องผู้มวยทำเถอะตัดเงินบ้านก่อนทำเถอะนะเตะก้อนหนึ่งเอามีนกาอันหนึ่งยากได้ซาบองก้อนเตะก้อนหนึ่งบ่าบ่าให้ได้ซากำเลียดตัวนะโอเคเอาคุณเชิญไอ้เจ้ายืมไปเชียร์ท่าบอสันจีมีนเอามีนไอ้กระซานในใจเรื่องรู้บ่ามันใจสมาร์ตใกล้ก้อนบ่หดประตูตกไปบ่าให้หนึ่งถ้วยจะได้ซาดับบุญไทยนะจะได้ซาดับบุญไทยตุกมวยกับไล่เฮ้ยไม่เตี้ยบ้องชมาเมียนภาษาให้นะ
มาเนี่ยได้อัดเมียนสมบทสนามนะบองดังหายทานอย่างไม่ประมาณกูชอบกับบ้านเชิงหายได้อาจังปอดเมียนไอ้ยังมันสายปีมันมากคือกับเมียนได้ไอ้ช่างมือก็เนื้อเรื่องรู้คนได้แต่ชียิมบรรโตแต่ที่ได้บุญเมียนกาสนับปีบรรไตรสมัตตะกัดได้ลูกโชว์ในกูได้เต้บ้างกินท่าบ่าធ្វើចាក់លិខិតសាក់14ថ្ងៃនៅផ្ទះរបស់គាត់បារីអាយយិនយុនគឺដកហូតទុកសិនហើយបាទទុកសិនរយៈ14ថ្ងៃអញ្ចឹងបងប្អូនយើងបាទគួរតែជ្រាបជាព័ត៌មានដើម្បីទប់ស្កាត់នៃជំងឺការរាលដាលនៃជំងឺ Covid 19អញ្ចឹងបើសិនជាបងប្អូនអបជាបរតរបស់យើងបើសិនជាលោកបាទគ្មានការចាំបាច់បាទនោះទេបាទសូមកុំចាក់ចាញ់អីបាទកុំចង់ឆ្លងពីខណ្ឌមួយទៅខណ្ឌមួយដើម្បីជុំជុំជាមួយមិត្តភ័ក្តិឬមួយក៏អីបងប្អូនអីបាទគឺរយៈពេលតែ2សប្តាហ៍ទេបាទតែ2សប្តាហ៍ទេបងបាទមិនយូរទេអញ្ចឹងសូមឲ្យបងប្អូនយើងទាំងអស់គ្នាបាទទ្រាំទៅបាទហើយខ្ញុំនិយាយឲ្យចំមកខ្ញុំអ្នកសារព័ត៌មានអញ្ចឹងយើងជាអ្នកផ្សព្វផ្សាយព័ត៌មានយើងលះបង់ទៅពេលវេលាដ៏មានតម្លៃហើយយើងក៏មានការប្រុងប្រយ័ត្នដែរដើម្បីផ្សព្វផ្សាយជូនទៅដល់បងប្អូនប្រជាពលរដ្ឋរបស់យើងឲ្យបានយល់ដឹងអញ្ចឹងខ្ញុំការពារណាបាទខ្ញុំបាទពាក់ម៉ាស់បាទខ្ញុំបាញ់ដៃនឹងអកលបាទលាងដៃនឹងជែលហើយខ្ញុំរក្សាកម្លាតណាបាទបាទបងប្អូនជួយ share បាទជួយ share ម្នាក់មួយដើម្បីឲ្យបងប្អូនយើងបានដឹងអញ្ចឹងដូចខ្ញុំបានជម្រាបអញ្ចឹងបាទអត់មានលេងសើចទេណាបងប្អូនយើងអត់លេងសើចបានទេជំងឺណាយើងមើលមិនឃើញទេអាចជំងឺឆ្លងហ្នឹងជំងឺឆ្លងហ្នឹងគឺមើលមិនឃើញទេបាទសម្បីមន្ត្រីសមត្ថកិច្ចគាត់ឆែកមើលលិខិតហ្នឹងគាត់មិនហ៊ានយកដៃកាន់ផងណាគាត់មើលពីចង្ងាយបាទសិនជាបងប្អូននៅខាងជាប់ទ្វារជួយច ਵਾ បង្ហាញអត្តជាតិប័ណ្ណគាត់ទៅណាឲ្យច្បាស់លាស់ទៅគាត់ឲ្យទៅហីបាទបាទជំរាបជូនទៅដល់បងប្អូននិងប្រិមិត្តទស្សនិកជនដែលកំពុងបទស្សនាក៏ដូចជាបងប្អូនប្រជាពលរដ្ឋដែលនៅគេហដ្ឋានដែលកំពុងតែទស្សនាការផ្សាយតរបស់ AK News បាទបងស្រីកណ្ដាលខាងគុតគួងត្រីអញ្ចឹងបាទមន្ត្រីសមត្ថកិច្ចលោកអនុញ្ញាតឲ្យហើយបាទគួយមានអាតាឈិនបានអាចឲ្យគាត់មើលទៅយកឲ្យបលីមើលទៅគាត់ទៅពិនិត្យថានៅនឹងអត់អីអត់ចឹងបាទណខាងនោះខាងនោះបង្ហាញអាតាឈិនបានដល់គាត់ទៅបាទបងប្អូនប្រិមិត្តបាទជាទីមេត្រីដែលកំពុងបទេសនាការផ្សាយផ្ទាល់របស់ AK News យើងក៏បានឃើញនៅភាពជាក់ស្ដែងនៅទស្សនវិជ្ជានៅទីនេះហើយអញ្ចឹងបងប្អូនប្រជាពលរដ្ឋរបស់យើងមួយចំនួនតូចបាទលោកហាក់បីដូចជាមិនខ្វល់អំពីសុខភាព
บาชีวิตลุ้นอายชีวิตเนี่ยดอตเต้ดีบ่าคือชีวิตของการทุ่งดำน้ำฉลองกันบ่าก็ปั่นแต่บ้องโป๊ปชีพรอดมวยจนุนท่องกับลูกบ้านกับรูปบ้านเนื้อบ่มแรมต่อผู้ชอนี้ได้ร้านโยเนี่ยจังงื้อที่ระบองโอนเนี่ยยกแต่เนี่ยได้ชื่อบ่าอันเช่นนับใบเชี่ยวเวียงต่อมอเมียงกาชลในเรียดานในจังหวัดโควิดดับประปุ้นบองเธออะไรคัดไปแฉมุ้ยเตี้ยท่าบองอัดสัวเลยบองไอ้ที่ชลไงยำชลบองไอ้ชลยังเธอไปแฉมุ้ยบานจะมาเมาบ้าอะไรนี่มันใจสมัติเกิดลูกกระพงตายทุบเป็นนักเตะอัตสัญญาบันบ้าบ้าอาจังยืดบ่เจาะพยับก้อนไอ้บานจะบ้าลัวบ้าอัมพีกูบ่มน้องระบอยืงบ้าฉลองกัดบ้าอาจังบ่เจาะเอาจะบ้าเต้บ้าดูมวยใส่เหมือนยักษ์กระทันเลยช่วยจะว่าฉันแต่ก่อนนั้นคือจัดฉันแบบทำมาด้าพี่เพี้ยนนี่แบบมาดอกเพี้ยนนี่คือจัดได้เลยมาก่อนอาจได้กับบ้านเลยบ้านนี่บ้าบ้าเดี๋ยวยายให้มันสลับช่างบ้าชิคาปัดได้บ้องปลาพายมันสลับมันสลับเต้บ้องบ้ามันสลับเต้บ้าเนี่ยคลาดเนื้อแต่ชียิมบ้าชียิมหนึ่งเพื่อดำน้ำเตี้ยบ้าชลองบิดคันมวยตะคันมวยบ้าบ้าเป็นได้มันได้สมัติใกล้ลูกซัวรอกไอกระซาบเซ็งเซ็งนั่นคือมีนเล่กรุบประเภทบ้าปีบ้าบ้าแล้วนี่บ้องโปรเหมือนเนี้ยบ้างกับมันในกระกรามให้ทำเรียนต่ำไล่มวยร้อยดอลลาร์เรียนรกลุยยูทูบนักเฟซบุ๊กเพจมีประหารที่มาพยายามเรียนตามลมรับลมดาวโจ้นักน้องยูทูบวายเอ้บ้ามีนแต่ปังเรียนตามเราเลยตามยูทูบเต้นนะชมอัดดังบ้ารถยนต์สมุยบ้านโตนักกายโยกเนี่ยบ้าจงงื้อบ้ามาไงมาไงแต่ตามดองไปไทยนี่คือชรานะบองโอนไปมาตัวในชนบ้านช่างส้มโจร่วมตังออกนี่นำใบบอมบัดในกาช่องเรียลานในจงงื้อโควิดอัปรมบุญบ้าส้มบ้าเรียซากลมเลียดบ้าส้มกลมมาประมูลประดมมาส้มเปียมาสวัสดิ์ตะเพียบมาส้มบังเลี้ยงได้บังหนึ่งเชลมาไอ้บังยังงอแต่มาดองมาเปรมตุนในชนมาชีตีเมตรัยมาบางคนมือเคยรถยนต์เปียที่ไรมาสมุยที่ไรมาหมัดไงหมัดไงนี่มาวิชาลมันเต้นช่างส้มไอ้บางคนยังต่างอ้อมเมตาพระองค์ประหยัดต่างอ้อมนี่ระยะซากำเลียดเอาหน่ายกำลามเลียดติดเยอะยังอัดสกอลทันเนี่ยนาการมึงการตีมาจะยืนกาเฟ่ต่างอ้อมนี่นะแม่ทักยมยิ่งได้จองท้าดังยิ่งได้ได้กว่าตาเรียซากับเลียดมาต่างอ้อมนี่ป่ะช่างบองปอนยังมือจนล้วนมาลูกในตาบันโตในกาอัดเพื่อดำนาป่ะมันชกมันโชติป่ะยิ่งมันสลับนี่ตาไม่ดองบองนั่งไงบองมีนประสาทในทางกระดกกระทันเนี่ยกระอบานสีเตอร์บอมันแต่รกบาชิกาเปิดนะบารีรอทาปีบาลูกมันเอาไอ้บองบองโอปชีประรอดบอลูกดักใบเต้บามันเอาดักใบเต้บาบาซาลูกเต้บาลูกได้แต่บรรทอนในการช่วยบาและคณะในการโรคบาติดตามประปอนในการวิจัยออนไลน์นะบอนะบา
คืออายโรคบ้านบางสั้นจีลูกเนี่ยอายสกัดดับฉิ่งจูนไอ้เส้นก็ถือต้องมีสมบัติเป็นสกัดการไม่บานทำเธอมาเธอเรียกซากำเลียดมาไอ้บ้านหล่อไอ้ช่างตัดกาวิชอบมาแต่ตามซาในมีอันนำไม่ทำเธอมาถึงมีจิตใจขาดได้บ่นะมันอัตเตอเอายังมันดังพาบานลุยไอ้นาบองอังกาติลูกบาดูจากนี้ได้บ้องบาดูจากนี้ได้เหม็นทับบ้องไอ้ทำจะเปียกยังก็จะเปียกอังกาลุยแต่เลี้ยกี้ดูที่นี่เหม็นจะเปียกอังกาได้บ้องจะเปียกเปียกลุยแต่เลี้ยกี้มาเรื่อยจากนี้นะบาเธอไม่บ้องเบอร์ประเทศชีตระบายยื่นในเมียนกาชะลอเรียดได้ในจุ่มงูโควิดระผมบุญเนี่ยไอ้บ้องเธอไม่จะเลิกบ้องเชื่อเรื่องเจ้ามุ้ยน่ะบ่ากาดอต่างห้ามหนึ่งขนมเป็ดหรือมุ้ยก็จังบ้านกาดอต่างห้ามหนึ่งเตี้ยบ่าบองโยเลยระยะเป็ดดอกบุญไทยได้บ่งบ่าดอกบุญไทยดีบ่าเลยนี่ยึงปันต้อนในการพัฒนาเยอะเลยแต่ตับยึดที่มันแทนเพี้ยนนะเลยมาตัวในชนบาคิตี้เมตรีบ่าจังไม่จิ้งบ่าจังมือมือบ่าเดี๋ยวเราอัดลิขิตน้ำมาต้องช่วยจากแค่นอกมาจงเพื่อมาปิเศษมาจงเพื่อเนี่ยตามสถานที่หรือบุญก็ตามอังกับพิบเซ็งๆนั่งบุญก็มีลิขิตมาทำเธอสำหรับบัญชีร้องจะมนุษย์ชราไม่มันบัดฟองบ้องบ่าชาวบ้านดังดีบ่าอันนี้เจ้ากางเยอะรอดีท่าบ่าบ่าชาวบ้านดังดีแห่งช่างบ้องปนยังโชว์รูมกับมันรีคุณบ่าขนมในทัพนาต่างอันนี้ต้นนะยังไงบ่าเฮ้สมเตอร์มองบ่าเดี๋ยวมันต่อบ้านชูผมไก่แม่นะปนโปรไหมปนาบาปริมิตไอเคนยูบาจิติเมตรัยบาสมันต่อการช่วยช่วยไลน์กันเสียต่างอ่อนคนนี้ดำใบใช้ดำเลงในติดตะเพียบดังพอดำมีนิชูนตลอดบองโอ้ดำปริมิตไอเทติระกอดบานอาเทศนาฟองบ้าไอ้เจ้าไอ้สมไอ้กฎมันโยดังมาบาโรคหายชื่อสลับมันบานซีแต่ได้ดังบาจีการตกลงบาระบองปอนยืงแต่งออกคนนี้ชมบุญหนึ่งชมบุญแต่คนนี้ได้บองปอนยืงบาบรรทายยืงต่อสู้บรรทายนะดำใบเชี่ยวเวียงกับมอญเงินการีดานิกาจงงือโควิดดับประบุนบาสำนักเดชโชลูกป้าแต่ปีสัปดาห์ที่บาบัดบาตุบบ่าฤทธิ์เดนี้พนมเพ็งก็โดยเชี่ยกระรองตักไม้บาดแผลกันนานังมาบ้องอ่ะปีใส่ได้ซะขย่มมันมือกับมันอัดตอนวันนั้นอาชีพใส่ไอ้ช่างบ้องไอ้สู้มันลองติดมาเนี่ยได้ซะขย่มมืออัดตอนเหมือนยังนะบ้องนักจับบาสังเติร์กินสไบตาเติร์กบานเด็กขับเป็นเจ้าเฟอร์ไอ้เฟอร์อัดเอาไว้อัดบ้องบ้องแต่จับบาสังจิลึกตีปีเหรอบ้านจะบ้องจะบ้าสร้างจะเลือกที่พี่บ้องอันยาเตอร์บ้านบ้องอัดไอ้ดีนะผู้บ้องสมัยเตอร์จะบ้าสร้างมันไปช่วยเหลือคัดสนามกับบ้านได้บ้าผู้บ้องเตอร์จะบ้าสร้างนั่งบ้าไอ้รถท่ารถท่าปีบ้านก็ลูกบ้านเหมือนเชื่อให้ประธานประชิดประรอดได้เตอร์จะบ้าสร้างคือบรรทออัดกวาดเตอร์จะนะนั่งไงคือบรรทออัดกวาดเตอร์จะบ้าอาเมียนแฮมคอร์ไอ้ดีบ้าแล้วตีมวยบ้องบองมันสู้ช่างมันแล้วมันช่างมันชลายให้นะช่างมันเหมือนเจ้าให้บ่าก็บรรทายบุบบองจะบะสังเลือกตีมวยเลือกตีปีให้ต
ตบองจังเพื่อดำน้าลุตราแต่บองมีเหล็กขัดบัจจะเทิมเตอร์แต่บองจำใบเถิดตื้อมาแต่หน้ามาหน้าจังอ่ะบัจจะไปยึงจำใบหนึ่งไอ้บัจจะเอาจำใบเต้คือบองเหมือนใบเพื่อการช่องการเต้บองบ้านอนแต่อสังเต้บาวัดจนมากดบ้านเกย์ช่องรู้มันช่องช่องแต่งบบางบแต่ไอ้เวียมันไอ้เต้อันนั้นแม่แต่เนื้อเสียบ้าจิกาปัดแล้วบ่งบ้าจิกาปัดหน้าบ่ยังช่องช่องช่องแต่ไอ้เนี่ยบ้ายังก้มหลงเกย์ติดจิกาปัดหน้าบ่งยังโควิดยังก้มเกย์ตาช่างบันทับบ้าเอาเมียนกระดาษจับบ้าสร้างไงไปแจกแบบก็ได้อ๋อให้เนื้อเตี้ยเนื้อเตี้ยโอ้นายตึงยิ่งกับเขาผลีไม่กล้าโอ้นายบะเมียนในครองครัวเขาจะกดว่ากดไปเอาเนื้อเตี้ยตึงยิ่งได้โอ้นายยังไปแจ้งยิ่งได้ยังยิ่งจังมองการไล่บางคนอยู่อาชีพไรบ้าบ้าซาไรบ้ากดบานสู้ระสู้ท่าบ้าบัดเพลิงจังบานลุยไอ้นับบองอังกาลูกจะอัดแต่บองไอ้เด้อบองชมกับบองดูแต่คืนนั่งบ่าบ่ยังอัดยังคิดตามอัดซ้ำเต้าเธอไม่บองบ่ชมจะเปียกที่ได้บองยังไปเจาะบองเตี้ยบองนะไทยชันไม่ได้บองบ่าบองเหมือนนี่บ่าไปเจาะติดกาตุกบัดบ่าเรื่องจะนิพนธ์เป็นก็โดยเฉพาะกรมตัดไม้หรืออยากเป็นพิสัพดาบ่นะอยู่จับปิดไทยที่ดับพรำเราดอกไทยที่มาเพย์ผมไปมาเพย์ผมไปบ่นะมาเพย์ผมไปนั่งถือไทยไอ้บองดังไฮน่ะเอาคนบองได้ได้กับมันสู้นะมาใส่เนี่ยมาเมียเด็กขับจักรน้ำเลือกตีมวยหนึ่งเลือกตีปีไอตาปันอ่อนมันจะทำบ่อบองนั่งก่อนน่ะปัจจัยบ่อไอ้จะเลือกตีมวยตีปีนะเหม็นเด็กขัดไปสกัดกรรมเด็กขัดปัจจัยการชลองกัดริจินีตือขั้นนี่มวยนี่มวยนะบ้องอ่านจะทำบ่อไอ้ยังก่อนน่ะเด็กขัดบ่อไอ้เด้อเด็กแบบปอนช่วยนั่งเด็กขัดแบบไปสกัดกรรมบ้องนะบ่านั่นไงบ้องจะเลือกตีมวยเลือกตีปีหล่อไอ้บานจะนั่งมาเหม็นไอ้ก่อนแต่ก่อนน่ะการกาตั้งมิดบ้านน่ะก่อนน่ะปัจจัยถ้าบ้องจะให้ตาบ่าเนี่ยได้จับปีดองมองเนื้อเตี๋ยเตอบ้างก่อนได้จับยังจับวัดสร้างหนังใบกาปีในกาเรียดาในกาชลองในจุดมือโควิดบ้องไอ้ช่างบัดสั้นจียืงอัดเมียนน้ำไม้หายยืงก็อัดกาปีก็เบียร์ไอ้ถึงกาชลองด้วยที่นี่แต่บ้องเมียนไอ้ก่อนนะมันเป็นเจ้าทับบ้องมันจับปีดองหอยนั่งมาชิบันเป็นเจ้าเต้บ้าเหมือนบันบักโบนะบ้องเหมือนบันเด็กขัดบ้องชลองกาตินะบ้าจังเตอร์บองเตอร์ยูนะจังสุบัดบ่าเอ๊บัดตัวนี้กี่ไม่บองชมดังไหนบองก็มันเมื่อครูนายังบ่าสมัดดังได้ปากกาดังหายชมก่อนดับสายได้แต่ตะเพียบนั่งชายจูนแต่รอบองโอนยื่นดับบ้านดังบ่าอัมพีผมรามครูชอดังได้บ่าบองจะวะสร้างเลือดตีมุ้ยบ่บองធ្វើដំណើរទៅចាក់វ៉ាក់សាំងលើកទី2បងទៅចោះបាទឬរដ្ឋាភិបាលលោកបានបញ្ជាក់ឲ្យថាបងប្អូនយើងដែលធ្វើដំណើរទៅចាក់វ៉ាក់សាំងគឺអនុញ្ញាតឲ្យគាត់ទៅណាបាទចាអរគុណហើយបានប្រាប់បងបាទអរគុណដូចគ្នាបាទស្រីនេះហ្នឹងហើយអរគុណដូចគ្នាដែលបានចូលរួមការទេសនាកັບផ្សាយផ្ទាល់របស់អេហ្វេញូអញ្ចឹងយើងបានបញ្ជាក់ឲ្យណាបាទថ្ងៃនេះមេឃក្តៅបន្តិចបងបាទមេឃក្តៅណាស់អូប៉ើងបាទមេឃក្តៅបាទ
มียนมันมีอะไรก่อนโอนไอ้ไอ้กดทอไปแชะตามตู้สับมั้งมันตู้สับมั้งโอนเฮ้ไอ้โอนพร้อมกูสาวไหนมันมาตู้สับคนไหนมั้งฮะโอ้มาตรงอันนี้กดโย่แต่เงินมันมาตรงอันนี้นั้นกดโย่มาเว้ยไอ้มาพร้อมกูสาวมาตรงอันนี้โย่แต่เงินมันมาตรงอันโอ้ช่างไงอันไอ้ยังไปเลี้ยบอดายอยู่ตั้งยืนบ้านอดายมั่วไปเฉะทับพรมกุศลมั่วบัดตะบ้านไอ้คนรู้จักกันเด็กบัดเหม็นบ้องปลุกสายยมตรตรึกาชอบมาดังดีบ้องเสียงดีชอบมาดังดีนะใครรู้จักชอบมาดังดีมีบัวตาชอบปอดอ่ะมิ้นประสัทธิอ่ะมิ้นปกปุ๊บชิบะล้วนนะมุ้ยยืมเหมือนพูดกะอธิบายได้บ้างปอดอ่ะมิ้นนะกะน่าเธอกะอธิบายแต่ไว้แต่เขาคาเพิ่งคือชอบกุ๊กดุ้ยนี่มาคือชอบกุ๊กดุ้ยนี่นี่นะบ้านก่อนท่าจิกาตัวตัวสกอลท่ายืงชั่วไอ้นี่นะตรงกันนะปัญญาเอาไว้เดี๋ยวสำคัญนู้คือเลขคัดสนามนะไปเชื่อบ่าเอาชาวบ้านนะบอกโอนยืงกุมเบอร์เจตแต่เยอะแต่นี่นะบ้านนักดาครุกนี่บ้านอะไรกินบ่าตึบตุบไอ้บ่าเคยเนี่ยบอกโอนมือเนี่ยโชว์ตัวมือเนี่ยจังสมรกมันต้องกดเตือนนาคลาสเนี่ยบาบันพันกว่าท่านเดี๋ยวยีบานตรมตรึกขมุยบาเอาคนชรานลูกปู่ช่างโดยยีบานจุ่มเรียบปราบริมตุโดยชนช่างมาเรื่องราคลาดได้ยืงเหมือนดังเอาไว้แต่กาเปิดยืงเหมือนเพื่อการอธิบายชูนตีนะก็ปนใต้บาสั้นจีเรื่องราคลาดได้ยืงตัวบานนึกปปุปปอร์มีนเฉะเละจะมาล่อยืงหนึ่งเพื่อการสับสายชูนแต่เราบองโอ้หนึ่งปริมตุโดยชนบ่าโดยยืนชมบ้านจุ่มเรียบช่างทักชมบ้านโลกบนเทือนตะซอดบ่าคือชมเนื้อตายเรียซาสต์บ้านเนี่ยดอตีบ้านมันบอกเลยกาปัดไอ้ช่างเรื่องราวที่ยังผลมาแต่ยืนบ้านเคยหนึ่งโตหนึ่งเคยยืนหนึ่งยันสุดหนึ่งการเพื่ออัฐติบายบ่าเรื่องเอาไว้แต่ยืนเหมือนตอนบ้านเคยโตเคยไอ้ยืนยกหมดเพื่อกาบอระย้ายบ่าต่อยเพี้ยนพอตังตรึ๊บตรึ๊บบ่าจีการร่วมโชว์จุ่มไหนหนึ่งการซับไซหนึ่งโฟร์มินเหมือนปัดบ่าไอ้เจ้ายืนจะเบียดชุนตลอดบองปอนไปเบตุนชนยืนบ่าปั่นนั่งเรื่องตะเดียกี้ชีเรื่องบอตะเดียกี้บ่าเรื่องเนี่ยอัฐติบายเดาปอดมีนคือยังอัฐบายปอดมีนบ่าเรื่องตะเดียกี้คือยังมันดังเรื่องบ่าเจ้ายืนมันยกมาดีเย่บ่าเรื่องมันไตรสมัติเกิดโลกกับปงอาดวัดฉบับตะตีนี้ยืนดีเย่ปีมันไตรสมัติเกิดทำนั่งบ่าบ่าก็ทาสงัดจังดาเลยการได้บ่าเอามีแนวลูกพองบ่าจิตการปัดนะบ่าปัดใต้บองโอนปัดชีบบ่อรอดบ่อเยอะมันลูกเจ็ดแต่เฉลี่ยจังดาไม่ได้บองโอนเคยเนี่ยเหมือนเคยจะกำลีดบ่อควาดอะไรเงี้ยแต่เตะชั่งตะบองอ่ะช่วงมันเช็ดทางยีดีบ่าช่วงมันเช็ดทางยีดีช่วยไลค์ช่วยแชร์มันท้ายติดบองโอนเยอะมาทะเลมาอยู่ไว้บ่าใบบุญปรามร้อยมาทะเลเราสอนใบร้อยเฉียงมาดับไปเลือกตักชัดตะนอเนี่ยซาโปดมีนดับไปเลือกตักชัดตะนอมันไตรสมัติก็จะลูกกระปงแต่โชว์ชื่องฮากระดังเนี่ยบ่าช่วยเลือกตักชัดก่อนเบื่อแต่ยังไม่วิ่งบ่ามันเนี้ยมวยมันเนี้ยมวยเมื่อบ่าอ
บ้าด้วยยืมบ้านจุ่มเรียบแจ้งบองปนยืมบ้าบ้านสันติบองปนนั่นในเรื่องตัดตึงนักการไอ้น้องระบอหันยาโถบ้านลูกหนึ่งควอดมนุษย์ตกให้บ้านตกเพื่อจะได้สะดับบุญไทยในเกี่ยหาทานให้ที่ไอ้หมอโต้คือตกดับบุญไทยด้วยกันเนี่ยนะคือตกด้วยกันเนี่ยไอ้จังโซ่ไอ้บองปนต่างอ้อเมตตากรุบบ้าเจ้ามันยัยได้บองปนปริมัดบ้าประชีพประรอดระบอยืมมวยจนนุนลูกเนื้อรุ่งรุ่งหน้าเราเฉลี่ยดาบ่าเฉลี่ยแต่จูบเนี่ยนี่เนี่ยดูกรุบขั้นบ่าก็ออฟคลายบ่าการเรียดาในการฉลองในจุดงื้อโควิดดับผมบุญซอกบ่าก็ชี้ยิ้มเหมือนเต้นโอ้ยอัดตอบสอบบอลนิดมาเหมือนนี้นิดชีสไลชีสไลส้มดอกติดบอลนะในคณะได้บ้องบาคือในระบบมูดคุยกับน้องมาสเปนช่วยจังหวะนั้นบ่าก็น่าไม่มองน่ะสบายตามใจสบายใจก็โชว์ไปจังไงมือบ่าก็เห็นในโชว์ชัดเต้บ่ากระดานนั่งบ่าเหมือนอายุได้การบ้านได้บ่าอายุโชว์มือไปจังไงบ้านบ่าการเรียนรู้ในการฉลองในจุดกึ่งโควิดรอบผมบุญนั่นคือฉลองตามระยะหนึ่งบัตรสั้นยิงผมมีการปรองประหยัดบ้างบัตรสั้นเจ๊กมีการปรองประหยัดบ้างเคลียร์ติ๊กเตอร์เลยเนี่ยปีนี้โอนเคลียร์ติ๊กเตอร์ไอ้กดรออีกบาดบ้องยืดไตรบ่านั่งไงช้ำช้ำทลายบันทายที่ในกลายมิซายืดไตรบ่าได้ซาบ่าพิชรามเกือบหยาโทคลักกดเพลียงเพลียงได้บ่าช่างการเรียกซาขมเลียดนั่นคือส้มไอเรียกซาบ่าบ่าสั้นยิงนึกคิดคณีนั่งงี้หนึ่งฉลองได้บ่าฉลองตามระยะกาปะพิซาฉลองแต่ตามระยะบ่าปะคณีนั่งให้บ่าส้มช่วยแชร์บันทายเทียบบองปอนปริมาตุนในชนบ่าจิตติเมตรัยบ่าเนี่ยเบอร์โอ้ยเกี้ยเกี้ยขี้มองอ่ะก็ชกเกี้ยมันเต้นนั่นหลวงปู่อ่ะมาใจหลวงปู่ช่วยตนาไว้หลวงปู่เออบังฮันตื้อนอราคาน้องมาโตให้ชุบชมวยนึงเมย์นะมาเอาก็ถอดปีนัดเนี่ยรถตกตกบาดเจ็บบัดได้บอกไม่จะหายตาบาดตุบบาดตุบบัดตุบบาดเจ็บรีบลงปิงบ่องคือบัดต่างอ้อเนี่ยตกตกกระได้เนี่ยเธอดำน้ากระได้บาดบัดมาเอาเชิงบิดเตะให้ชอบบ้องปนเยอะเนี่ยเคยเนี่ยบาดให้เนี่ยคลาสก็มีไอ้กระซ่าได้กดเชิงกดโจ้หลักหางรถมาไปบนมาองกาบกุดกุ้งจำในอาหารนั้นเจ้าโดยยังมันจำเรียบเจ้าถักบองโอนในแต่บรรทอนการรุ่งรื้อรุ่งที่บรรทายสมาร์ตใกล้กอดกอดควอดตุ๊กเลยกอดควอดตุ๊กเลยบูเขาจะตายยันบันกอดเต้าบูใส่แก้วอ่ะบ่าช่วยปูร้านเบอร์ประหยัดร้านน้องปูบ่าแล้วนี่ปูเตะควันหนึ่งดิไอ้ช่างมันเตะสมัติกิจเวียนการยุกยุกเราควันเราซาเตะควันหนึ่งไอ้ช่างเอาหนึ่งยาเราควันเตะได้บ่าไม่ได้หายตาบัดตุบบารีจีนุ่มเป่งผมเมียนเอาเมียนกาเอาหนึ่งยาขนมกาฉลองกัดบ่าระยะเป๊ปีสัปดาห บ้าระยะปีสัปดาห์เจ้าฮัตไอ้บองโอ้เปิดชีพบอรัดแต่บอเยอะเงี้ยก่อนหน้าตาปะโม่ปนมลงกาเธอดำหนาเตตีดปักชมอัดยลบองโอ้เยอะชมอัดยลปีกอดมันนั่งกอดกัดอย่างไม่มาชมอัดยลบ้าดังแต่กอดกัดปีไม่วิ่งเวียนมาเลยบัดอัดบอบัดตุกบัดตังอ้อบองกรุบชะลอพลอยตังอ้อบัดใต้บองปอนปัจจัยปรารถนาเยอะนั่งลุกลุยตามพลอยนี่แต่ตามพลอยนู่
គេហាមឃាត់ពីផ្លូវមួយទៅផ្លូវមួយបាទគេចុកគេដើរមកជួបតែផ្លូវដែលគេបិទទៀតអញ្ចឹងយើងពិបាកនិយាយជាមួយគាត់បាទមិនដឹងថានិយាយថាម៉េចទេគេគួរតែយល់ទៅបាទគេហាមដាច់ខាតតែមិនឲ្យធ្វើដំណើរយើងនៅតែឈានជើងធ្វើដំណើរទៀតដូចអត់យល់បងប្អូនមើលឡានពេទ្យទេឃើញទេចេញហិញចូលទេយកយកអ្នកឈោងនេះបាទខ្ញុំនៅព្រឺសបុលបាទខ្ញុំនិយាយឲ្យចំហ្មងឃើញបងប្អូនបែបហ្នឹងបាទអញ្ចឹងលើកលែងតែអ្នកដែលមានភារកិច្ចសំខាន់ដែលអត់មិនបានបាទសម្ដេចដេជោបានមានប្រសាសន៍ហើយលើកលែងតែអ្នកមានភារកិច្ចដែលគាត់ត្រូវតែត្រូវធ្វើអញ្ចឹងអនុញ្ញាតឲ្យគាត់ធ្វើណាឲ្យគាត់ទៅបាទជាពិសេសបាទត្រីបន្លែហ្នឹងគឺចាំបាច់ណាស់សម្រាប់គួតគួងអញ្ចឹងមានការអនុញ្ញាតប៉ុន្តែសម្រាប់អ្នកលក់ដូរទៅតាមអនឡាញគឺនៅបន្តនឹងការលក់ដដែលបាទហើយមួយទៀតបាទគឺទៅតាមទីផ្សារដែលមានសណ្ដាប់ធ្នាប់អនាម័យត្រឹមត្រូវនឹងការវេចខ្ចប់គឺលោកនៅបន្តការឲ្យលក់ដូរបាទគាត់ឲ្យលក់ដូរដដែលទេប៉ុន្តែក្នុងការវេចខ្ចប់បាទអ្នកទៅផ្សារបាទនៅក្នុងក្រមគូសាក្នុងមួយសប្ដាហ៍គឺបាន3ដង3ដងហ្នឹងគឺមនុស្សបានតែចេញចូលបានតែ3ដងនៅក្នុងមួយគ្រួសារអញ្ចឹងយើងគួរតែយល់ណាដោយសារនៃការរៀលដាលនៃការឆ្លងនៃជំងឺ Covid 19កាន់តែកើនឡើងម្ល៉េះហើយបាទសម្ដេចតេជោលោកក៏បានសម្រេចបាទបិទខ្ទប់រាជធានីភ្នំពេញក្រុងតាខ្មៅខេត្តកណ្ដាលនឹងរយៈពេល2សប្ដាហ៍ណាជាវៀងកុំឲ្យមានការរៀបដាននៃការឆ្លងនៃ Covid 19ណាចុះបងប្អូនយើងហេតុអីក៏នៅតែបន្តការដើរទៀតបាទហេតុអីខ្ញុំសួរតែប៉ុណ្្នឹងដែរថាហេតុអីអីក៏ពិបាកនិយាយគ្នាម៉េះបាទពិបាកណាស់បងប្អូនមើលនេះគេណាប្រមូលផ្ដុំអញ្ចឹងអាគេណាពិបាកណាស់ពិបាកនិយាយគ្នាតែម្ដងបងអូនស្រីនេះបន្តតាណាទៀតឯនេះបាទអូនបើនៅតែបន្តគេដកទុកម៉ូតូណានៅខាងហ្នឹងឥឡូវបងអូនចូលទៅគេនឹងចូលទៅគេដកទុកម៉ូតូឲ្យធ្វើមនុស្សចាក់ដេសាក14ថ្ងៃតែទៅឥឡូវទៅទៅទៅជាប់ហើយបាទអត់មានលិខិតបញ្ជាក់ត្រឹមត្រូវបាទអ្នកបានជំនាញបុគ្គលិកដឹកជញ្ជូនប៉ុន្តែអត់មានបញ្ជាក់ពីអង្គភាពបាទមកបើថាពិបាកនិយាយកុំនិយាយអីបាទមិននិយាយបាទជាការប៉ិតណាបងប្អូនយើងបាទមិនឡានណាឡានយូរមិនឡានបាទមន្ត្រីសមត្ថកិច្ចលោកកំពុងតែបន្តនឹងការសួរទៅដល់បងម្ចាស់ឡានបាទម្ចាស់ឡានតាបាទឲ្យចេញដំណើរហើយបាទប្រិមត្តជនមកជាទីមេត្រីនេះបាទសិតសឹងតែអ្នកដែលអត់មានលិខិតស្នាមលិខិតបញ្ជាក់កន្លែងទីតាំងអញ្ចឹងដូចយើងបានជម្រាបចឹងថាសូមបញ្ឈប់នឹងការធ្វើដំណើរនឹងការជួបជុំបាទកុំឲ្យមានការឆ្លងរាលដាលនៃជំងឺ Covid 19បាទបងប្អូនទទួលបាននៅទីនេះបាទប្រិមត្តជនបាទនេះអញ្ចឹងសូមឲ្យបងប្អូនចូលរួមចំណែកបាទកមិនបាទរីគុណក្នុងនៃថាបណាម្នាក់មួយម្នាក់មួយមកតែធ្វើយ៉ាងម៉េចបាទត្រូវបងបាទអរគុណសវណ្ណណាយល់ក៏យល់ហើយកូវីដក៏ប៉ុន្តែដាច់បាយគឺរឿងសំខាន់ដែរបាទជារឿងសំខាន់បងតែខ្ញុំអ្នកសាព័ត៌មានខ្ញុំមានប្រាក់ខែណាខ្ញុំដូចតែបងដែរហ្នឹងប៉ុន្តែគ្រាន់ថាព្រះបង្កើតយើងមកហើយទ្រង់មិនឲ្យយើងអត់ទេមិនឲ្យយើងដាច់ពោះស្លាប់ទេបាទបាទសវណ្ណក៏បាននិយាយហើយថាមនុស្សឥឡូវនិយាយមិនស្ដាប់ទេបាទមិនស្ដាប់មែន
บ่าคือมีการเรื่องรุ่งหน้ามาการแต่แจ้งการส้มจังมันเป็นสมัติใกล้กดลุกยกยุ่งแล้วกดทางแล้วเอาตลอดตัววิ่งเจ็ดกดนั่นแต่แต่แจ้งช่างเติมมุกเดียดไอ้ชักชมาดังทำมาเยอะชมช่วยเลยมาหน่อยบ่าบ่าเมื่อติดตะเพียบในวิ่งเมื่ออย่างไม่บ่ากดฝั่งหางการเมนกระดาษเป็นสกัดกันกระดาษเป็นสกัดกันบ่าซาตรายกดบานแบบเชื่อท่าโอ้กดบ่าเรียงอาเซรูติกนะพวกเนี่ยเมียนเตี้ยมวยชนะก็มันคว้าได้ปิดรูปเมียนลอยชายกุกร้อนเมียนลอยบองของกาบาไตรบองกดเดบมีนมาสำหรับยื่นในออดนั่นคือยื่นถอมออดซันนะบาปักช่องบานได้สรุลหายเอาคนบ้าเอาคนเชิญบาแล้วนี่บองปอนยื่นในใต้สำรกบาชลองปีระวงมูลกุยกับน้องเตยไตรมาข้างบาไตรมาข้างแต่ได้เชิงเนี่ยได้เตียงผลมันได้เหมือนไตรสมัติใกล้ลูกกับบานบาดเพื่อการปัญญลมันเชื่อมันไทยมันปีการที่ได้ในการช่วงในจุดมือโควิดอปมบุญอาจารย์บองโอนคลาช่องมันเชื่อตัดสินยันบ้านบองโอนคลาช่องส้มตื้อให้บองโอนคลาส้มถอยคอยวิ่งอาจารย์ด้วยยื่นบ้านจุดมือเชิงท่าส้มถอยก็ปิดบ่าได้บ่าคือปิดบ่าบ่าเกียบบ้านห้ามข้อไทยต่าบ่าส้มเชื่อบ้านมาป้อนเนี่ยเมื่อบองโอนยื่นบ่าเติมบ้านนั่งตุ่มมวยรอยดับมวยเนี่ยได้ป่ะส้มเสียบันทายเพียงเหมือบักช่องบ่าออกบ้องซกบ่าซีจักคอนบ่ากำมันเด็กกังกราวเหมือนยังบ้านเรียรัตนากรบ้านกำมันเด็กกังกราวทำยังไอ้ห่มนั่งสันเตอร์ดับบุญไงดับใบตุ๊กกันในจุดมือโควิดดับบุญเนี่ยนะก็เกมเหมือนห่มไงได้คือดับหนักการนี้ให้จิกาตรำตรายป่ะคือมีไอ้ห่มนั่งสันเตอร์บ่าคือดำเนินการนี่ฮะบ่าคือยังจ้องช่างไม่กัดบ่าคือโดยตะขี้นั่งเหมือนแมนออฟตะบองเต้บ่าเอาเป็ดยกอาหารเอาเนี่ยจุ่มือบานออฟบองมาบ่มีนไอ้บ่าบ่บองมีนเพียดแต่แค่ช้ำใบถือยกอาหารเอาเนี่ยจุ่มือไอ้จ้องบองจ้องออฟจ้องบองออฟเนี่ยจุ่มือนั่งตัวเตี้ยต่ะบองเต้บานบองไปเจาะพี่ฟุ้งฟุ้งบองทำมีนกรงครูซาบ่บองนั้นชื่อหรือได้แปดช่างบองมาบ้านไอ้บ่าอันนี้จิกาจำบ้านบอกบองนะกรมกุศลบอกบองไอ้บองแต่จะจังบ้านไอ้บ่นะรวมยามปองเตี้ยสั้นลำไปรูปปานอยู่ป่าอคุณตะวันยมสู้อัดเพลงตอบอาเชียร์ไรเมื่อต้นเราตามคาดบ้างไงนะบ้องดอกบุญไทยบ่นะดอกบุญไทยนั่งยืนหนึ่งดังไงยืนหนึ่งดังปอดมีนมันไทยที่ไทยนะแต่ประเทศที่ชนอะไรยืนยืนเทศนาในรถยนต์มาดองบ่ามันข้างมาโตแล้วค่ะรถยนต์แต่ก็จ้องบางไฮเอ้ยบางแถมทำมาครับแล้วมีแต่ปนังได้บอมมีถึงขั้นไปแจกมือเตี้ยเยอะตาจีนอ่ะบันตามครูนตาบองแต่จะบะสางบ้านไอตั้งยันบ้านนักทางนาบิ้งเอาโบนักทางนาเนื้อสมนาไทยนาไทยกำลังไทยเนี่ยต้องมาตั้งยันบ้านที่บ้านใช่บ้านมาข้างภายในรถยนต์บ้านมันไตรบริลูกกับปองใต้ตัวปีนัดหรือไอกระซาบันเชะบ้านตัดชินบ้านบ้านเล็กขัดบันเชะบ้านจนเราพร้อมโอ้เช็ดก็สตันในนาเนาะน้องไลเนอร์หรือหัวมูลคุยกับน้องบ้างเช็ดเฮ้ยเฮ้ยไม่เดียวบอสเฮ้ยทางบอส
นื้อไทยจะตีก้อนก้อนนักจ่าทำกุ้งนั่นโอ้แล้วแค่បាទប្រិមិត្តទូនជនបាទជាទីមេត្រីយើងសូមបញ្ជាក់ម្ដងទៀតបាទដោយសារការរៀបដានៃការឆ្លងនៃ COVID-19 បាទរីរដ្ឋាភិបាលលោកក៏បានសម្រេចបិទគប់បារីទីរំពេញក្រុងតាខ្មៅខេត្តកណ្ដាលបាទរយៈពេល2សប្ដាហ៍បាទគឺចាប់ពីថ្ងៃទី15រហូតទល់នឹងថ្ងៃទី28បាទខែបាទមេសាឆ្នាំ2021បាទបាទបាញ់កម្ដៅផងតែចេញចូលបាទក៏យើងគិតថារថយន្តគាត់មានឯកសារបញ្ជាក់បាទបញ្ជាក់បង្ហាញទៅមកពេលបាក់ចិត្តបាទបាទចតិយាដំបានបានកមិននៅខាងក្រោមមកសុំបងប្អូនប្រជាពលរដ្ឋយើងស្ដាប់តាមប្រសាសន៍របស់សម្ដេចតែជួហ៊ុនសែននាយករដ្ឋមន្ត្រីទៅគឺល្អហើយនឹងស្ដាប់ការណែនាំរបស់មន្ត្រីប៉ូលីស PM ទៅគឺការពារទាំងអស់គ្នាបាទជាការពិតបងចរិយាបាទដែលខមមិនបាទជួយបញ្ជាក់បន្ថែមណាល្អណាស់បងបាទគឺល្អមែនទែនបាទប្រិមិត្តរបស់យើងបាទគឺបងចរិយាដំដំបែបាទគឺល្អមែនទែនបងបាទនេះនឹងដាច់ចោលហ្នឹងឯងបាទច្បាប់មានហើយនៅពិបាកនិយាយទៀតមានឯកសារបញ្ជាក់ឲ្យមន្ត្រីសមត្ថកិច្ចគាត់មើលបងមិនមែនមើលត្រឹមតែកាតនឹងហុចបានទេបាទហ្នឹងហ្នឹងហើយបាទបញ្ជាក់ច្បាស់បាទអរគុណបងអាហ្នឹងមកណាច្បាស់លាស់បើកឆ្នាំលពូជួយគាត់មកបើកឆ្នាំគាត់មានឯកសារសម្រាប់បញ្ជាក់ថាគាត់មកបើកឆ្នាំបាទដោយសារគាត់ឈឺបាទបាទប្រិមិត្តរបស់ AKNU បាទជាទីមេត្រីដែលកំពុងបាទទស្សនាបាទការផ្សាយតលយើងនៅតែបន្តនៃការផ្ដិតយកនៅទស្សនភាពនេះជូនទៅដល់បងប្អូននិងប្រិមិត្តបាទទស្សនាបន្ថែមទៀតបាទនៅរវងមូលបាទគួចក្រណុងនេះបាទបាទហេងគីមក៏បានថាអរគុណបងប្រុសបាទអរគុណដូចគ្នាបងបាទសម្រាប់ការទេសនាការផ្សាយផ្ទាល់របស់ AKNU បាទ TV បាទបាទសូម្បីតែខ្ញុំជាអ្នកសារព័ត៌មានយើងធ្វើការ live ហ្នឹងមកកម្លៀតរហូតដល់ទៅ2 3ម៉ែត្រឯណោះមិនមួយម៉ែត្រទេបាទនេះគាត់តែខ្ញុំឯគេគាត់ live ដូចគ្នានេះខ្ញុំ live ដូចគ្នានេះបាទបាទស្រីពេគាត់ថាអាណិតបងបងសមត្ថកិច្ចនិងគ្រូពេទ្យណាលឿនហត់ណាស់យើងត្រូវស្ដាប់ការណែនាំរបស់ក្រសួងសុខាភិបាលគឺ3គុំនិង3ការពារបាទអរគុណច្រើនបាទស្រីពេបាទល្អមែនទែនបាទសម្រាប់ comment ចូលទៅខាងក្រោមដើម្បីចែករំលែកនៅព័ត៌មាននេះជូនតារាបងប្អូនប្រិមិត្តរបស់យើងដែលកំពុងទស្សនាបាទជាង600អ្នកនេះបាទឲ្យបានដឹងអញ្ចឹងយើងខ្ញុំជាអ្នកសារព័ត៌មានបាទគឺយើងនិយាយច្រើនពេកហើយបាទគឺមានការនឿយហត់ដែរអញ្ចឹងសូមឲ្យបងប្អូនស្វែងយល់ទាំងអស់គ្នាណានៅណាបងបាទគឺនៅវងមូលគួយកណ្ណងកាលម៉ែទៅពុំអីគេ
អូនឯងទៅណាវិញពុកមីគេខ្ញុំទៅឡើងធ្វើការខ្ញុំតែបន្តឡើងទៅឲ្យទៅហីឯណាពុកមីគេទៅឡើងអីនេះនេះនេះពុកហើយបងណាស់ស្កាត់ស្រាក់ចោលខាងដូនពេញណាពុកមីគេចុះភូមិនោះក្នុងនោះភូមិមើលក្នុងក្រដាស់អញ្ចឹងអត់មិនពោះស្មយអត់ភូមិហ្មងកូនអាស្វាតញ្ញបានខ្លួនឯងមើលភូមិអីអូនឯងមើលច្បាស់មើលតិចមើលបងបង្ហាញមើលអូនឯងអាស្គាល់ភូមិខ្លួនឯងហ្មងសង្កាត់ហ្មងបងបាទហើយនោះទៅគេវាខ្សែឋានខ្ញុំអញ្ចឹងហ៎បាទពូខ្ញុំអាចទៅបានអត់ហើយអេគាត់ទៅដល់ណាខ្ញុំមើលខាងនេះមើលបងតាញ៉ាំបានមើលតាញ៉ាំបានខ្ញុំមិនទៅដល់ផងអឺអត់នៅនឹងផងហើយប្រាប់ថានៅត្រួយមកអើស្រួលហ្នឹងក្មួយពេលដែលយើងធ្វើដំណើរខ្ញុំថាផ្ទះខ្ញុំនៅទៅនឹងដូចគ្នាចោលដូចគ្នាបាទចោលបានសំខាន់អតញ្ញាណបានណាក្មួយណាអញ្ចឹងមែនខ្ញុំទៅស្រុកវិញមែនហើយបងខ្ញុំមិនទៅតាមអង្គើនឹងតែធ្វើម៉េចគួយគួយមានស្ដាប់ប្រសាសន៍គេគួយមានស្ដាប់ប្រសាសន៍របស់សម្ដេចដេជោដែលលោកត្រូវបានគប់បិទក្រុងភ្នំពេញហ្នឹងដែរមានស្ដាប់ផ្សាសម្លេងពិសេសហ្នឹងឯងខ្ញុំទៅដល់កន្លែងផ្សារខ្ញុំទៅនេះអាជីវកម្មលោកអញ្ចឹងខ្ញុំទៅមកលោកវិញមកមានមកអីបានលោកបិទគប់ក្រុងភ្នំពេញมันមានឲ្យការចេញចូល14ថ្ងៃអឺយើងដឹងហើយថាការលូដងការទុកលំបាកបងប្អូនប្រជាពលរដ្ឋគឺគ្រប់គ្នាទាំងអស់ក្រុងភ្នំពេញគេបិទក្រុងភ្នំពេញតែម្ដងបិទក្រុងភ្នំពេញមិនឲ្យចាក់ចេញណាក្មួយត្រូវយល់មិនមែនឲ្យក្មួយអាចចេញពីភ្នំពេញទៅខេត្តទេគេបិទទីក្រុងភ្នំពេញហ្នឹងមិនឲ្យចេញចូលអញ្ចឹងបងត្រូវយល់ឲ្យច្បាស់ពីច្បាប់ហ្នឹងបាទឲ្យបើយើងអត់យល់ហើយយើងគិតថាខ្ញុំនៅភ្នំពេញដែរដើរអត់បានគេបិទភ្នំពេញហ្នឹងណាមិនឲ្យដើរហ្នឹងបាទយល់បាទគេឲ្យដើរទេបាទបាទគេបិទទាំងអស់នៅក្នុងក្នុងភ្នំពេញហ្នឹងក៏បិទបានសាខ្មួយលក់អីគេដែរបាញ់ខ្ញុំមកលក់ខ្ញុំទីសាខាសិទ្ធិគោលក់អីគេដែរអនឡាញឬមិនអីលក់ចំណីអាហារផ្នែកបច្ចៈបើបច្ចៈបន្តិចមកលក់អីគេលក់សាខ្មួយគោសាខ្មួយគោនៅក្នុងសាហ្នឹងសាដល់តើហ្នឹងបើសាដល់គោប៉ុន្តែឥឡូវខ្មួយចេញទៅណាវិញខ្ញុំចេញពីសាដល់តើខ្ញុំត្រូវការទៅផ្ទះអើផ្ទះអូមែននៅភ្នំពេញទេអញ្ចឹងផ្ទះហ្នឹងឯងចាខ្ញុំចេញពីសាដល់តើខ្ញុំត្រូវការទៅផ្ទះណាខ្ញុំឡើងគឺខ្ញុំត្រូវការចេញពីកុំស្អីខ្ញុំចូលយកកុំស្អីអញ្ចឹងខ្ញុំត្រូវការកុំស្អីទៅសាវិញអញ្ចឹងគឺខ្ញុំមានលិខិតផ្សព្វផ្សាយមកដែរមានណាចានេះលិខិតផ្សព្វផ្សាយរបស់ខ្ញុំបាទលិខិតពីកុំស្អីក៏ខ្ញុំមានមកដែរអញ្ចឹងហើយបងខ្ញុំដឹងថាអាចទៅតាមដែរបងបង្ហាញដល់បងមកកិច្ចបងមានអីខ្លះអីខ្លះហើយក្រាស់បច្ចៈពីនេះកុំស៊ីងណាក៏ខ្ញុំមានហើយទៅអក្រាស់នេះក្រាស់អាជីវករខ្ញុំណាស់បាទអូនឡាយអ្ហាបាទអូនឡាយអ្ហាអូនឡាយអត់ឡាយទេគាត់ឡាយគាត់ពងឡាយដែរអត់ទេខ្ញុំអត់ឡាយខ្ញុំមានតែឡាយទេចាខ្ញុំមានតែឡាយទេខ្ញុំមានសំឡាញ់ណាស់ចាខ្ញុំអាជីវករលក់ដូរខ្ញុំធ្វើការលក់ដូរអញ្ចឹងគឺខ្ញុំយកវាបាទីកុំស៊ីខ្ញុំតែការគាត់មានប្រសាសន៍បានល្អបាទសូមជួយ share ម្នាក់មួយបងប្អូនប្រិយមិត្តទូរទស្សន៍បាទជាទីមេត្រីឥឡូវនេះអឺមន្ត្រីសមត្ថកិច្ចលោកនៅទីនេះហើយយើងអ្វីដែលសំខាន់យើងក៏ចង់បានបញ្ជាក់តែប៉ុណ្្នឹងឯងបាទចង់បញ្ជាក់អឺតែគាត់មានលិខិតបញ្ជាក់ពេទ្យសកម្មអត់ប៉ុន្តែគាត់អត់មានទេតែគាត់មានតែលិខិតអឺសម្រាប់លក់ដូរនៅទីផ្សារអញ្ចឹងអ្វីដែលសំខាន់គឺមន្ត្រីសមត្ថកិច្ចនេះតែលោកអាចជួយសម្រួលដល់គាត់ឬមួយយ៉ាងណានោះយើងមិនទាន់ដឹងនៅឡើយទេបាទប្រិយមិត្តទូរទស្សន៍បាទដោយយើងបានជម្រាបចឹងថាបាទដោយសារនៃការរៀបដានៃការឆ្លងនៃជំងឺ Covid-19 ទើបសម្ដេចតេជោលោកបាទសម្រេចបាទបិទគប់បារីទីភ្នំពេញក៏ដូចជាក្រុងតាខ្មៅនិងខេត្តកណ្ដាលរយៈពេល14ថ្ងៃមិនមានការអនុញ្ញាតឲ្យបងប្អូនប្រជាពលរដ្ឋឬមន្ត្រីណាដែលគ្មានទួលនីតិបាទក្នុងការធ្វើកិច្ចការនោះបាទគឺចេញក្នុងការធ្វើដំណើរនោះទេបាទរយៈពេល14ថ្ងៃ12បង12
บ่าฉบับเช่นทำไมบ้องได้ยมตะตัวบานเช่นไงบ่าอยู่ไอ้อ้นเก็บทรายอยู่ไอ้เก็บทรายตามเป็นไงตีมวยใครไม่ทราบไหมดับบุญใครจับปีไทยตีดับปรามดับไฟไอ้ช่างคนไหนจะเทตจะสะสันไอ้ช่างก็เมื่อคนไหนมันดังอ่ะยังดังได chơi vô lo cái bật tốc ao chân chơi không bà nhưng mà chị tôi lại lụt to hai cái mà nhưng tôi lụt to ba chân chúng ta cái gì còn là bật tốc chẳng may anh ta chị ra mà nhiều cái chân mang rất là khổ đây là nam đôi bạn có bao nhiêu kháchบ่าซึ่งเจ้าอ้อยปลีดอกไม้เตอร์บ่าชิกาปัตตาบ่อนี่ก่อนตายืนช่วยสมรู้จงตึกกาสะสู้กอดบันทามที่ตะก้อนมีไอ้กระซาบันทามไอ้ดำใบเป็นเชะตลอดมันไรสมัติกันลูกก็ตัวเป็นเตอร์บ่าตะก้อนมีหัดพอไอ้แต่ตัวอ้อยโอนไฟเตอร์อัดให้แต่ไว้ก็มันตามสนับพอดำมีนขนมสตรอกคลาสบ่าเตอร์บ้องปีโป้ก็อัดสนับพอดำมีนขนมสตรอกเต้บ่าปับชียิมเตอร์ตาเองเตอร์บ่ายับตายเนี่ยมันดังเตี้ยบ่าบัตรเนี่ยเกียร์เตอร์ประชีพร้อนชกเชิงปีเตะหอยบ้องวันหน้าบ้องเชิงจำมอนสไลบ้านังบองช่องบัตรนี้กี้นบัตรนี้กี้บองไอ้สนมพอดอรีราทาปีบาลแต่นะนั่นไงช่องชนะพอดมิ้นช่องกว่าตาปะสายในตัดตะเพียบตีนี้จูนบองมึกขึ้นในตัดตะเพียบบาขนมไทยอธิดับผมมวยบาใครเมซ่าชนะปีฟอนพยมวยนี่บาแตะตรงแต่นังกาสำไรบอรีราทาบาลบัตรตุกบารีจินลุงปิงแต่โดยเฉพาะครองตะขมาดับบุญไทยบาคือปีสัปดาห์นั้นบ้านอยากกอลท่านบ้องบ้านอยากกอลจ้ะให้เราปูช่วยช่วยไปของน้องยมโยติข้าวปุ๋ยขมวยขมวยเมียนลิขิตบัจจัยสบายการลุโดขมวยไปสกัดการไปเชิงโจ้เลยเมียนนะเมียนนะขมวยจังมั้งอ๋อนั่งเมียนแก่ตาขมวยแก่ตาแก่ไปสกัดการลุโดบักยมตู้ถูซ่าบังขมวยแก่ตาลุโดเป็นยุบอ่าเราไปเป็ดง่ายก็จะหลับให้เจ้าของเราส่งเจ็ดได้ไปไปยกของเป็ดง่ายคือจะหลับตัวแท้ชกเนียกย่อมแต่หึกตัดตัดตัดต่อว่าแล้วตัดต่อว่าแล้วตัดต่อว่าแล้วจ้าจ้าย่อมเจ้าชงสูตรทางเจ็ดย่อมลุ่นนะซาลำก็คือตัดกับตั้งสิบเป็นกองซีปัดไข่มากย่อมมีหลักขั้นตัดแปดสับแปดไอ้เงาจังไหมย่อมตัดข้าวไข่ควบคู่จะมาห้าทางปีสามสัตว์นะต่อไปเป็นยมลุ่นอ่ะห้าไอ้บางย่อมเนี่ยกระดาษสิบก้อนเนี่ยยังมันอายจะแก่บางยังจ้องสู้ทางเจ้าอย่างเงาะยังจ้องลูกปูที่อธิบายแต่ยังของลำดิบจ้าจ้าโตจ้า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 
บ้านหนุ่มก็สมาชิกได้ลู่เต้บ้านเหมือนบ้านเป็นสกัดกามเลยยังจังโคตรหนาเติมเมาจ้ะยังไอ้เพื่อนเป็นยะทักยะมือเย็นนะยะทายังกินพอในตาเนาะจับยังเพื่อนทำเพื่อนไปทำด้วยมันไตรสมาธิลูกก็มามาเชื่อให้บ้างก็ทำมันไปอย่างยิ่งชราที่อากาศตะวินตึงล้างก่อนสับก้อนสั้นมุ้ยสับก้อนสั้นได้โคตรตึงสาวโคตรโคตรปั่นเบอร์ดี้โคตรตึงเพื่อจิ้มตามจอดโคตรตึงสาวฉลองคันดีคันดาฉลองคันไอ้หนุ่มว่าไอ้หนุ่มก็ยังคงคิดคัดเยอะเมียนคัดมีเชี่ยបាទប្រិយមិត្តទស្សនិកជនឥឡូវនេះដល់ក្រុមការងារប្រខណ្ឌននពេញលោកក៏បានបញ្ជាក់ប្រាប់ក៏ដូចជាមន្ត្រីសមត្ថកិច្ចមិញហើយក៏បានបញ្ជាក់ប្រាប់ហើយថាសូមឲ្យមានលិខិតបញ្ជាក់លិខិតបាទបេសកកម្មខ្ញុំមកមានធានបាទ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 ទៅផ្ទះបានទេពីជួយចង្វាដើម្បីឲ្យបងប្អូនបានដឹងផងមកដកបាទយើងមើលខមមិនដូចជាមុំជូបាទអញ្ចឹងយើងបញ្ជាក់ជូនទៅដល់បងប្អូនរបស់យើងដែលខមមិននៅខាងក្រោមនោះថាបងត្រូវមានលិខិតបញ្ជាក់លិខិតការបើកបររបស់បងការឆ្លងពីខណ្ឌមួយទៅខណ្ឌមួយអញ្ចឹងក្នុងរាជភ្នំពេញហ្នឹងបងបាទទៅបានបងណាអើយាយយាយចាំគាត់ត្រូវយល់វាគាត់ច្រើនអានេះអានេះហ្នឹងអាមានសិទ្ធិលក់ដូរទេយល់តែត្រូវមកនៅកន្លែងហ្នឹងមែនដូចលក់ដូរណាចាកម្មមួយទៀតថាខិតបញ្ជាក់អានេះអូអញ្ចឹងខ្ញុំសុំបើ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 ដូចបងគេបាទបើចាំមកខ្ញុំបញ្យល់ប្រាប់មួយថ្ងៃហ្នឹងដូចបងគេចុះទៅណាពេទ្យកម្មពេទ្យកម្មតែបើសិទ្ធិអូនស្រីអាជីវកម្មអូនទៅពីខិតបញ្ជាក់បញ្ជាក់បញ្ជាក់ពីទីលំនៅណាទៅកាត់ទៅកាត់ទៅខាងថាខ្ញុំខ្ញុំចាក់មកដល់ទៅខាងទៅចិញ្ចូលលើកទី1ឲ្យសិនទៅឲ្យទៅសិនទៅយើងទៅនេះយើងទៅនេះបន្តរស់ទីពិតប្រាកដហើយដល់ពេញខ្ញុំទៅកំពុងធ្វើអាហ្នឹងអូគេធ្វើខ្ញុំធ្វើតែមានចាំខ្ញុំត្រូវទៅបញ្ជាក់នៅទីលំនៅដែលទីស្ថានទៅវិញបាទកាត់យើងគុំធំយើងទៅគ្រិតកំលៀតចែកំលៀតកំលៀតតិចចែកំលៀតតិចបើធ្វើនឹងសាមកធ្វើនឹងសាចាហើយបើធ្វើនឹងសាមកនេះខ្ញុំថានេះធ្វើនៅខាងខាងឆានយើងបើនេះថាកាត់យើងខាងយើងណាយើងចាក់ទៅយើងគឺកតយើងបាទទៅចូលនេះចាបាទខ្ញុំនិយាយប្រាប់នេះដូចឈ្មោះនេះអ្នកដូចឈ្មោះនោះមានតកាត់ហ្នឹងគាត់ឲ្យទៅដែរដូចនេះមានតកាត់ហ្នឹងក៏ឲ្យទៅដែរតកាត់មានមួយនេះសំបីតាខ្ញុំព័ត៌មានខ្ញុំមាននេះហើយខ្ញុំមានព័ត៌មាននេះមានខ្ញុំព័ត៌មានវេទកកម្មមួយនេះយើងដាក់លិខិតវិជាទៅមាននេះមួយទៀតបាទអញ្ចឹងណាវៃត្រាវៃអីចឹងនេះទេដឹងថាអ្នកសារព័ត៌មានហើយបាទក៏ប៉ុន្តែមានមាននេះទៀតកម្មមួយទៀតធ្វើកម្មមួយទៀតកម្មមួយទៀតយើងចង់ដើរចេញទៅណាទៅណាដូចតែឯងចឹងដូចតែឯងចង់លក់ជាអាជីវករលក់សាច់គោនៅថាដាំកោហ្នឹងហើយតែក្រោយពីលក់ផុតអស់យើងនឹងចេញដំណើរចា
ยังหนึ่งมีนลิขิตมวยถักยำเนื้อเตี้ยนี่ตีลมเนื้อส้มกาอันยัดตึกเตี้ยบ้านใส่เรื่องมารอซีเตี้ยแชมป์ปอร์ตมีนเราคิดเกี่ยวกับไอ้ตายเลยต่อยำมีนได้คุณบ้านเอาเยอะเลยควันเยอะเลยส้มขัดเกี่ยวเลยลูกตาบ้องนู้นก็ไปซาลโก้นั่งท้องตาดึงตาตนะกับบ้านได้บ้านแหมขึ้นขึ้นอะไรวยบาดกัดยลเลยบาดประเภทตัวได้ชนอะไรนี่โอนใส่บางบาดกัดยลหายอังปีปัญหาเด็กขัดบาดฉับสำราบถ้าเป็นสกัดกั้นของการพูดดำนาตู้ใบที่ยืมเงินกาดสมกว่าครูนก็ได้บาดกาดโดยชมชินะซาปอดำเงินนักชมเงินกาดชมเงินกาดบาดพอดำเงินแต่ยืมเงินกาดมุ้ยเตี้ยบาดเงินเด็กขัดเป็นสกัดกั้นมุ้ยเตี้ยบัญชีชวาลวดทายยืมปัจจัยเงินเด็กขัดเป็นสกัดกั้นของการคลองปิดคันมุ้ยแต่คันมุ้ยมาปิดคันมุ้ยแต่คันมุ้ยนะไอ้บานชบาลวดทายยิงจีเนซาปอดมีนมาไอ้ช่างปอนไฟมันนึกว่าบานเฉียบชบาหายบากดเฉียบชบาหายบากดมีนการแม่มันก็แต่เชยมุ้ยเปรี้ยบาคลังคลังเหมือนเต้นนะแต่เชยจะบุยเนซาปอดมีนว่าไตยึดชี้ยิ้มดำไปเป็นยุลแผลกดกดในชลอยถักกดไปคาแต่มดองปันใต้ประตูไปนี่เลยกดบานยุลให้มากดบานยุลให้ตัวใบจีเนะอาชีพประกอบด้วยการพูดคุ้งไตรไซต์แต่ได้ก็เถิดเตมีนเถิดมีเหล็กคัดว่าเถิดมีเหล็กคัดเป็ดสกัดการมุ้ยเตี้ยว่าเถิดมีเหล็กคัดเป็ดสกัดการมุ้ยเตี้ยนะนำไปบรรเชษฐาเยื่อฉีดแอปพูดคุ้งว่าไตรไซต์บรรลัยว่าบอสันฉีดเยื่อมีนตะการเต้ให้เยื่ออัดมีนบรรเชษเหล็กคัดครองการฉลองการปีคันมุ้ยตะการมุ้ยเต้คือเหมือนมีการอันอย่างเตะบ้าก็ยมอดดังนะใจยมเนี่ยพอดำเย็นบ้าโอ้ข้างก็แต่ยาโทษบ้าบ้าเป็นเรื่องเหมือนเนี่ยนะตกลงเหมือนเนี่ยนะเต้เรื่องสุขุมเช็ดมือถึงมือเรื่องอายุที่วัดเช็ดมือถึงมือเรียกข้าวไปบ้านเราเป็นอย่างครับเอาเลยครับไรจ้าสุขบันจ้าหนึ่งยุ่งจ้าปวดหัวตู้ตู้ทำให้เอาชูร่วมจับไปกลมไปตาพี่อ่ะพี่มวยพี่ปีเทียบปัดตุ๊กเรียนตู้ที่จะนี่แค่ล้าเอาเมื่อตาชะลอตัดที่จะป้อนมือจะป้อนมือทำไปตัดคอยอัตราปวดลองตุ้มจับหัวเจ้าหมูเยอะสระพอนั่งครับมาเลยยังคนถูกพอนั่งยังใครมาเห็นประตูไหนหน้าประตูหัวมือเนี้ยบ้องหัวมือเนี้ยรถคุณไงรถนั่งรถเราเนี้ยนั่งรถเราเนี้ยไปเจ็ดต้องเจ้าจะพูดแต่ไม่ไงมันต้องการจะดูแลใครอยู่เด้อทำไมนะบ่าประเมตุดิชนอะไรนี่กรมการเงียบ่าคันนนปิ้งลูกประมาณซอบัญเชียปราตรอบองโอนยังให้บ่าการเรียดได้ในการชล้องในจุ่มกิโควิดบ่าคือลื่นนะให้เวียกใกล้สหายเทียดนะคือใกล้สหายเทียดไอ้ช่างส้มไอ้บองโอนประชิดประหลอดต่างอ้อของการทั่วต่างกาดำน้ำบ่าส้มบาดมันชกบาดสันเจียขมิ้นเพื่อตะกัดเอาไว้สำหรับทุกการฉลองการดูตีบาดบาดขมิ้นเอาไว้ได้ช้ำใบบาดส้มก้มจะใจปีเตะไอบาดลาดดักตุ่มนิ่งตะบานอัดบองดักตุ่มนิ่งแบบไงดักตุ่มนิ่งเถื่อนมีเหล็กคัดบองนะเถื่อนมีเหล็กคัดบัญชีทับบองชนะดักตุ่มนิ่งอย่างการกุดกุ้งบาดไตรไซบันไล่บองเถื่อนตะมิ้นไอช่างบองเถื่อนตะมิ้นมาหน้าเหม็นดักตุ่มนิ่งจังโจจังโจโฮหายปีขาดมุ้ยตะขาดมุ้ยตีคันมวยแต่คันมวยหายบอกอ่อนมีเหล็กคัดสนามเหมือนแฉะจะบาลอนั่งมาเจ้าอู่เตี่ยหอบาสันจิบองมีนรูปมาเมียนการเรียดได้การฉลองในจุดกึ่งโควิดดับบุญบองฉลองในแต่คุกคันคุกไปแต่อย่างไม่เว้นไอ้จังสมัยบองโอนยังเมียนการปรองประหยัดต่างอ่อนนี่มาช่องถ้วยเหล็กคัดหนึ่งรูดห้อยบาปีพุ่มคุ้มปนแต่สมัติก็เอาไอ้เตอร์เทอร์ปีสก๊อตวิ่งที่น้องเหมือนยุลบ่าบ่าบองปอนกู้แต่ยุลคุณไอ้ให้แต่บองกู้บังปิงก็จะไว้คลาจะบุยนั่งงานเขาไอ้บานตำเตอร์บานกับน็อตนะกลมลุ่มลุ่มกลมนักเคยเจตานี่เย่เจตท่ามาเอาไว้แต่กาปัดกินแต่กาปัดจังไอ้จังบองไอ้เพื่อติดตามสนมแบบบอสจมูกกอดเตอร์นะบองวันนะจึงจำมอนไกรบองกลัวแต่เตอร์เป็นเชื้อพิษสกปรกนะบอสันจีช่องบองดักตุ่มนิ่งของการเจงโจล
ปเชี่ยเลยคัดเป็ดสกัดกามบองแต่ตามสนมปอระบายงาโถมาบัวบองเธอคุมคุมให้เกิดดังเอาเตอร์สกบองเถื่อเธอปิดคุมคุมแต่สกเทียดมาเอาวิจับจงจับดามมาขอบคุณมาบังเรศกับมาน่ะชกเป็ดสกัดกามระบายองกับเพียบไม่ได้บองบ่าชกเป็ดสกัดกามบอกว่าอ่องกับเพียบไม่ได้บองล้อตาเพราะอ่องกับเพียบแต่กอดบานมาเจาะไว้ตราเอาบองไว้นั่งเอามีนหึงไอ้เทียบบ่าบัดซัวตาลานดักโกตาบานอ๊อดบ่าดักโกโจดีแต่นี้หรือบุยดักโกตาตามค่ายบองหรือบุยแต่ตามพรมแดนบองบ่าอันนั้นสัตว์สังอาชีพกรรมต้องเอาให้บองมันจังบองเถิดแต่มีเหล็กคัดสนามบานทำเถิดบ่าปัตตานีขนมครีจะดีลงไปนี่ยังมาไปเจ้าให้นะรีรอท่าปีบ่าบ่าก็สำไรกาบัดตุ๊บรีที่ลงไปก็โดยเจ้าขาดก่อนหน้าบ่ากรงตักมาระยะเป๊ะบุญสัปดาห์คือจะปิดท้ายที่ดับปรามเราโดนเตะท้ายที่มาไปปรามใบบ่าใครไม่ทราบชั้นน้ำปีปอนมาไปมวยนะบ้องบ่าดอยซาตายเมียนการีดาในการฉลองในโควิดจมูกโควิดดับปรามบุญเมียนการการล่างตึ๊บมาสำไรมาสำไรมาแบบนี้ไอ้ช่างโซมายบ้องโอนปัจจิปรอดต่างอ้อเมตานการยุบยุลบ้าแต่ดอกกัดพองไอ้ช่างยังบ้านจะมีเช่นไงไอ้ช่างโซมายบ้องโอนบากรมในใต้บรรทอนการรุ่งจะแจ้งเทียบบ้าสั้นจิตมิ้นพี่ดักพี่ระกัดหน้าได้จำไหมโซมกลมจ่าจังปีเตียมันไตรสมัติกัดบ้านนึกก็ได้เหมือนยังก็บ้านไปเชี่ยให้บ้าสั้นจิตบ้องโอนนั้นเรื่องรู้มันสนับนึกสมัติกัดได้กอดกระปงตายตุกตะกัดนี่ในใต้เกินมากอดนึงดอกหดมาโตตุกมาระยะไปดับบนไงรีไอ้มันนู้มาเพื่อจะได้สะมาดับบนไงมานึกแก่หาทานได้ไหมน้องกองใบรถบ้านอัดบ้องบ้องรถลุกไปนาเก้บ้องมาเย่เย่กองใบนึงบ่ไอ้รถลุกไปนาเก้บ่ไอ้รถบ้านอัดนึงมาจื้อบ้านรถลุกเนี่ยจะจื้อบ้านบ้องบ่ามาดุเนี่ยแต่จังงือนั่นคือดักบานปัตย์เบอร์สันเนี่ยบ้องชี้จอกชี้ล้างปัญญาดีอยู่ตรงปัญญาบานนี่บ้องบ่าสมัยตาเหมือนดาวบานเพราะจะบอกไงนะจองรถกองใบยี่ทิศบ้าบองมีเหล็กขัดบันเชียไปกลายเทือการะบอบองจังโจ๊กเตะระบอบองมากลายเทือกาบองจังโจ๊กมาตะลายบองนะแม่บองจังโจ๊กตาบานให้ก็ปันใต้สำหรับบองพระโอนยื่นได้ก็เทือกาการรถตำแหน่งจะตามประพอนออนไลน์มาตำแหน่งอย่าให้ตาตำแหน่งเนี้ยโยตำแหน่งจะตามออนไลน์ก็ถือตาบัญชีไอ้บ้านทำเธอทำไอ้บ้านทำนั่นไอ้เธอจ้ะทำเธอไอ้บ้าสบายแต่รถยนต์ตำเนิบนี่บ้าก็ถือมือได้ใช้เด็กคัดได้บ่าก็ทดเป็นนักดิคัดตังอ้อนะเหม็นท่าแต่ไปชิบบารอดบายยังทอดมาได้ดิบารถยนต์ตำเนิบเนื้อทั่วกากระได้เถิดแต่ทดเป็นนักเบอร์อัพมีเหล็กคัดมาเช่าเป็ดสกัดกันก็หลายอังกับเพียบทำเถิดเต็กคือลูกก็เหมือนอันในยาได้เถิดได้บ่าสมัยแต่เนื้อซาปอดเหม็นเลยช่างได้บ่เนื้อซาปอดเหม็นเถิดบ่เช่ากาไปบานทำเถิดบ่เช่าปีอังกับเพียบเหล็กคัดเป็ดสกัดกันไปบานทำเถิดบ่าง้อตึ้งจังโอ้บ่าบองนี่ก็กระมันในขาโก้บ่าอาชีสไรบ่านะปริบทบ่ายืนบ่าส้มโชรวมบ่ากระมันลำไยดีคนของไอ้ทัพนาดอันนี้ไอ้กรัมสลัดทั่วนะกรัมสลัดทั่วมาประเมิดตัวบอยยืงมาหาใบโดยเฉยอ่อนทอยบันทึกมาขนมกาเทศนาในกาฟไซต์ตัวบอยไอเคนิวบาส้มบาช่วยไลน์ยังแซ่บันทามทิศตะใบไซต์ตําเล็กในเตตะเพียบนังปอดตะเบียนนี่ชุนตะรอบองโอนนังประเมิดแต่ทิศกดบานอาเทศนาพ่อ
บาสมโจรวมบาคอมเมนต์บาริคุณของในทัปนาสมโจรวมคอมเมนต์บากรมสารทัวต่างอ่ะนี่นะบองปอนยืงบาเบอร์สันจีบองปอนนาเชบาเชไอคลาเชไอคลาจังเต้ไอปะเชะแถบนักคางคางเขาหนึ่งมาบาคอมเมนต์ในคางเขาม้าบาบัดบองบัดรมปิงบัดบาเหมือนเมียนกาอชลองกาเต้มาโต้เลือกล้างเลือกล้านนี่เนี่ยบ่ามาโต้คือเลือกล้างให้คืออัดตกเต้บ่าดึงชมานจะไปเย็บจังบ่าบองปอนเนรังตะตั้งคือกีเลือกล้างมาโต้โยตะตกไปบ่าคือเลือกล้างให้ดึงชมานจะไปเย็บจังสำเร็จตัวตัดสามมวยสันนะอ๋อโลชมิสุบ้าจำเบอร์บัตรเจอบ้าไม่ใกล้เด้อสมมามีบัตรสามนะในพนมเปญจังไตกับป้อดะนั่งเปญเจ้าไหนนะเปญเจ้านั่งเปญบัตรได้เมียนคันสังกัดะมีคันสังกัดเบอร์บองทานึ่งปิ้งยังก็ใช่ยายบานเนี่ยยังทานึ่งปิ้งหนึ่งปิ้งจังไปอ๋อในจักรมนจะบุกช่องนั่งบาจักรมนตัวก็บางยังก็ทามันมันยังก็บองใส่มันยังก็กดฉลองคันไอ้เจ้าเอาไว้ได้สำคัญคือบริษัทที่มีการจำบัตรไอ้ไอ้ตึกบ้านหรือมีการมีเลขขัดไปเชื่อทำเถื่อนอย่างนั้นนะแล้วชอบชอบลายอย่างนั้นนะทำไมเตอร์บางยังชอบกระปงลายบ่าบ่าเชสไรบอร์เตจให้เราเสร็จบัดกันเนี่ยยังก็มือไปจังไงก็เอาด้วยกันเนี่ยกระด้างก็คลายฉลองได้พิซซ่าอังเล่ยังบ่บ้ามือว่านั่งไงบ้าทำไมตุ้ยตุ้ยเป๊กบ้าดมบงเอาทัวร์ปีคุมสังกัดแล้วเอาเตอร์คันยังเหมือนยุลบองปรอคุมสังกัดบองยุลพิซานังอดบองคุมไม่สังกัดตาบองแต่มวยตาบองมาได้เรียกทีนี้ปรุงปุ้ยยังแกหายตาสังกัดบองมาสังกัดท่านนั่งไงเบอร์เนอร์ตาตามสกสไลบ่อยยืนนั่งปีดีมากแกหายตาประเทศภูมิประเทศคุ้มจังนั้นนะบองนั่งประเทศสกไอจังเตอร์นะขณะสกไอจังเตอร์มาขณะสกขณะไทยจังนั้นนะประเทศนริติดุมปังกินใหญ่จังริตินี่ปากกินใหญ่ปีขันนั่งสังกัดบองมาบ้าดูยังมาอย่างเดียวทำมาโต้ถ่ายดาวรุ่งลางให้บ้ามันตกเต้บ้าไปจอไต้บ่สมเด็จไต้ขมวยอะไรเลิกเอาหน่ะไอ้เนื้อเอาหน่ะเอาหน่ะยิ่งจะกินเลยเอาหน่ะเต๋อละเออก็อาจจะปรับปัญญาสมาตกจำปงใหญ่ลายเพราะมันดูเบอร์รอบรอยเนี้ยนี่เอ้บ่าจำปอนอ้อยดับโอนบานเตอร์ชมสบายใช่ไหมบ่าให้บอกให้ส่งมันชอบเตอร์บ่าของกาดาดังเตอร์บ่าเอาคุณអរគុណច្រើនសម្រាប់ប្រិមត្តជនណែកំពុងទស្សនាការផ្សាយផ្ទាល់របស់ IKNew ហើយយើងបាទសូមបញ្ចប់បាទត្រឹមនេះសិនបាទហើយយើងសូមអភ័យទោសរាល់ការអត្ថាធិប្បាយមានការខុសឆ្គងត្រណាក្តីសូមអខន្តីនិងអភ័យទោសបាទគណៈនេះខ្ញុំបាទលោកបន្ទាបបាទរួមជាមួយនឹងក្រុមការងារបាទសូមអរគុណជម្រាបលាបាទសូមអរគុណ